麼咯？你聽啊，你自家開開拜拜了，做麼咯？做麼咯？你莫開開拜拜了。你莫開開拜拜了。你莫開開拜拜了咯，你想愛洗嘴啊，了咯啊？洗嘴洗愛咯，了咯。啊，你愛拜禮拜，你自家拜該拜咯，了咯。哦啦。啊，你自家開開拜拜了，了咯，無意思啊。啊，你个開香愛拜該拜禮拜了，想愛洗嘴，你時辰過用，時辰過用該害人，你害人了咯。洗嘴洗愛咯，了咯呢。你自家求伯公了，你拜該拜了啦。啊，洗了水了，了咯。啊，你記得啦，你是洗，你拜該拜哦，該求伯公，你求伯公哦，拜神仙了。做麼咯？神仙个保佑你毋到咯。你害花姐，害玉妹姐，你花煞，你害𠊎，你害𠊎已經害了六七年了，你想愛洗嘴用，你人老了哈？你係洗嘴哦哈？你曉咯，啊？你意思愛洗嘴了無哈咯？你曉咯，難怪咯，洗嘴了，拜神了嘛，啊？啊，你咪一把香就徛來了無哈咯？啊，一把香就徛來了，你該拜神了，太過了，啊，莫拜了，一把香就徛來了，無哈咯？啊，你拜拜，莫洗嘴了，有麼咯？無意思了，有麼咯？無意思了，拜毋來了，啊？啊，拜毋來了，無哈咯？啊，你拜香个拜毋來了，啊，你開該開了，開毋到了，無哈咯？啊，你洗嘴啊，意思你做你嘴，哦，又無嘴人了，無哈咯？你莫好來誒，你了，啊，時辰過用最僥个人啊，無哈咯？你時辰過用最僥个人了。啊，你時辰過用最僥个人啊，啊，你會拆散人个家庭，你會拆散人个家庭，就會禍害人个，無哈咯？啊，你，啊？啊，你會拆散人个家庭，就會禍害人个，無哈咯？你看你，啊，你會拆散人个家庭，會禍害人，啊，你想愛修道，做好心樣形，啊，拜天拜地，人人開恩你了，毋要了，無哈咯，人人開恩你，開毋來了，無哈咯，你啊。開毋來了，你自家渣渣拜天拜地咯，無淡白冷个害人啊，你這恁樣害人啊，無哈咯，呀。意思你毋係騙政府鐳香港个哈？啊，毋係香港騙政府鐳，食到好手好腳吼。呀，該小心了啦，毋曉，無哈咯。你曉幫佢做了恁多了啊，你想洗嘴啊？無洗嘴，無愛開開拜拜，恁才過你啊！啊，呀啦，啊，佢隻隻該開開拜拜話，你叫該叫了啊，該叫啊，你看阿妹有面無咧？啊，你又騙來了無咯？騙來，騙來，騙來，你騙來了無咯咧？啊，你騙來，你騙來了無咯？你騙來了無咯咧？啊，你騙來無咯？叫我攏你騙來了。啊啦，你莫該念了啦，你騙來了啊！你自家開開拜拜了，叫麼咯？無信息了，你有啦，上到了啊！啊，你上到了了，你看你上到了無咯？你上到了，你開開拜拜上到了，你去很難咯，kawan。去很難了，去很難，去很難了。哎，去很難，去很難了，因為到了，佢做恁多節啊，害人个呢。苗龍呢，做恁多節愛害人个害人个呢。Jadi你去毋好了，念毋來了，苗龍。念毋念了，你都等於冷了啊！你做恁多節惡，恁多罪惡啊！啊？啊，你做恁多罪惡，做恁多罪惡，也想洗水了，花姐分你害到，呀，玉妹姐分你害，有个台灣阿妹分你講，分你嫌，有三九兩阿哥啊，𠊎當巴拉啊，阿妹時辰哥同你講，啊，你乜兩年恁多了阿妹啊。時辰哥用个10年，哪裡人還生食啊？啊，分你講哦，哪裡人事情啊？這你是，哎呀，放恁樣咯，半個香都不放哦，你見到了，最惡到了你，最惡到了。啊，你最惡到了，苗龍最惡到了，最惡到了，啊，最惡到了，啊，苗龍最惡到了，你到了，到了，到了，啊，你再打到好啊，到好心嘛，你是洗水啊，啊，你回應將頭將後啊，苗龍啊，啊，你毋愛念，你只愛念，當巴拉問你話，苗龍，啊，問你了啊，問你了，啊。𠊎問你咯，苗龍，𠊎問你了，𠊎問你了，苗龍，你無該念了咧，你無念了，無開開拜拜了，啊，你開該開哦，啊，有你苗龍，啊，又開，你開麼个苗龍，又開，啊，菜過，啊，敢買，敢吹啊？滿鬼咯，上帝無收斂你个罪惡苗龍。一張嘴裡咒人个咒人，幫人詐詐發病，啊，詐詐死忒，啊，騙出人个鐳，啊，30條啊，苗龍，拜無地燒出來，40條了，苗龍，啊，無該拜，無詐詐做好心，啊，又講人个本事燒个無地，你係洗水了咧，啊，花姐就分你害死啦，苗龍，苗龍。花姐咧，就分你害死啊，苗龍。啊，花姐就分你害死啦，苗龍，莫開開拜拜了，啊，神仙無保佑你啊，神仙無得收領，收領你啊，苗龍。呀，神仙無收領你，呀，你頷恁多下，頷100下都等佢冷了，苗龍。等，你等佢冷了啊，你無詐詐該好心啊，苗龍啦。啊，你等佢冷了，啊，等佢冷了啊，等佢冷了啊，啊，你做个罪惡等佢冷了啊，啊，你火燒燒毋係辦啊？你火燒燒个，辦自己个火燒燒啊？喂，火燒燒毋係辦啊？啊，毋係辦，毋係辦啊？啊，毋係，你清楚咗啊？啊，這點樣个啊？無咯，無咯，啊，電腦平哦，係啊？哦，電腦緊燒緊燒啊，平到啊，清楚咗啊？啊，清楚咗啊？哦，苗龍清楚咗啊，哦，這點樣个啊？緊燒緊燒了哈？啊，清楚咗，清楚咗了，緊燒緊燒了，啊，啊。哦，你抽腸，無，責任抽腸，苗龍，在啊，無責任抽腸，無責任抽腸。啊，佢講佢食甜尿啊，佢講，佢電腦甜尿了啊，伯伯公庇佑佢啊，平安啊，咧。無恁快咯，苗龍，你蠻快了，蠻快，蠻快，蠻快了。來，你做恁多罪惡，苗龍，你做罪惡了，苗龍咧，你該看，你該看到苗龍，你做罪惡了。你聽見有無？苗龍欸。啊，苗龍，你該三上去啊，啊哈。啊，jadi咧，你像洗罪惡咧，苗龍咧，蠻快了。無收領你吼，你記得記得咧，天地無收領你吼，有麼龍啊？你弄鐳人啊，弄鐳講衰人啊，弄鐳講壞人啊，啊，講你都毋好，毋好啊，苗阿龍啊，啊，你記得記得，條馬路啊，你个東西毋好用去啊，你像開開拜拜。無來囉，拜五來囉，上帝無接受若个清香。哦，這上帝這無接受若个清香。你拜哦，你都新鮮啊，等佢人了。啊，你拜你都新鮮啊，等佢人了。啊，你拜拜啊，你先過啊。啊，你想愛徛香拜神啊？拜位先過啊，新婚吧，拜吧，顧海人，顧海，顧鄉人，啊，講人天出啥30條了，你想愛洗喙了啊？洗毋來囉，然後囉，上天無領若香啊。你愛上天呢，無領若香，若香拜到無好處了。拜到無好處了，若香拜到了，拜到無好處，加香，等著啊。啊，拜到啊，香啊，拜到無好處，根本無好。拜位先過，啊，在Facebook肚，有害人、害爸姐、害玉妹姐、害𠊎，啊，無會加了去，該又講搞笑，該又講騙出了來啊。小李，你个名字苗龍，你想拜天拜地拜神，你拜麼个都等於人，拜麼个了？你苗龍都等於人了，啊，你拜麼个了？都等於人了啊，kawan。啊，你拜麼个都等於人了，苗龍啊，苗龍欸，你拜麼个東西咧，你都等於人了，你分明啊？你看啊。你恁勞碌，苗龍啊，苗龍欸，你別恁勞碌，買好啊，公司不會會拜拜了啊，哎，去了苗龍你啊，啊，苗龍你哎，公司不會會拜拜，你恁去了个啦，啊，該苦去苦去拜苗龍呢？你想洗喙啊？啊？啊？你麼好來苗龍？啊？你麼好來？你想開香洗喙了，救人了，啊，早早早好了啊？啊？啊？你那個心術呀，苗龍呢？你麼好來，苗龍？麼好來啊？啊？你毋識徛香，你徛香等於人啊？苗龍欸。你啊，終於苗龍咧，徛香咧，新鮮無兩少。啊，上天無兩你个香，你做人恁香。人發病，啊，人發病咩啊？人發病啊！都講佢家家發病啊，人死忒，講佢渣渣死忒。啊啦，還有講人殺死落去，苗龍欸，啊啦，人又講人家殺死落去啊，渣發病啊。啊，你哩古海該古海啊，苗龍。呀，你咧，你會笑你無啊？你用開開拜拜。啊啦，苗龍啦，你該開開拜拜，你會笑你無，苗龍？啊，像𠊎做你，啊，毋需要你開開拜拜了，無意思，苗龍吼。啊，毋需要你開開拜拜了，啊。啊，毋需要你開開拜拜了了。啊，毋需要你開開拜拜，苗龍了。你恁強殺人啊，biasa，啊，个苗龍，恁好心个人哦啦，啊，苗龍啊。啊，我問你啊。啊，像這你樣般拜神，條馬路，樣般徛樣拜神，啊，拜小心拜神，像你徛樣拜神，樣般徛樣拜神，條馬路。啊，你是念了馬路咧，你是念了。登記人，屬於登記人廟咯啊，你是該拜，早早做好心嘛，拜神求神咯啊。啊，有時洗嘴哦，做老師兄弟，害人該洗，該害人个洗嘴哦，廟下咯。哎呀，事情做到了啊，驚哦哈，驚定一惡了啊，哎呀，該開你開了啊，莫驚，哎呀，你會十子十孫个廟下咯。做事情呢，會十子十孫啊，人个傳孫啊，廟下咯。啊，所以咧，做人呢，莫該辜負人，啊啦，莫該開開拜拜啊，廟下咯。啊，莫開開拜拜了啦，啊，你害人該害人呢，賣啥你害了手啊。啊，你用開開拜拜，你袂少禮廟下咯。意思會洗嘴。啊，你求哦，求天求地哦，廟下咯，求天求地个啦。啊，意思開開拜拜，樣屬於佢無嘴个人，大家。啊，佢無嘴个人，你去開開拜拜哦哈。只要難哦，人無，你啊，你搬个鋤頭个方啊，啊，搬个墩頭个方啊，有嘛咯？你想修心行善，總是洗嘴了，啊，你害人該害人，意思你洗嘴了，吂好來啊，廟下咯，你吂好來啊，廟下咯，你去打人看下去啦，來來來來，來，你聽醫生，聽醫生，廟下咯。你聽醫生廟下咯咧。啊哈，你般拜神咧？啊，你在哪上个音啊，廟下咯啊？啊。啊，你是拜神了，廟下咯？你拜有神登記人了，對吧？對啊。啊，你屬於你拜神啊，你是愛該用啊，愛行好啊，行善啊，廟下咯啦，你愛開開拜拜了。啊，你愛開開拜拜了，恁無意思，叫嘛咯。啊，你開開拜拜了，恁無意思啊，你曉幫一惡个人啊，你个害人个人啊。啊，廟下咯啦，啊，你都曉幫，哎，太過啦。啊，樣啦，開个你个人个人个把死家死愛樣啊。啊，老啊，你叫啊，啊，把到死家死愛樣老啊，你啊，啊，開个你个人啊，拜呀拜，哎，都無樣拜哦，樣啊，你看，你看，啊，你看，看，你老啊，你啊，啦啦啦啦啦啦，啊，哎，看，看，你老啊，你，哎，人人老啊，你，哎喲，哎呀呀呀呀，啊，人人開个老啊，你，來啊，老啊，你，哎，看我拜拜，哎，老啊，你，哎呀，一行，哎，老啊，你，廟下咯，莫做一惡啊，你啊，先生，啊，莫做一惡啊，你莫做一惡啊。啊，做得曉老啊你啊，人家去到神壇毋會人家人開个，你老啊你咧，哎，把到死家死家死愛都毋怕樣咯，樣老啊你咧，你講死家死愛啊，自家都人人都開个，你老啊你都無樣無講啊，廟下咯，啊，你想愛洗嘴啊，啊，毋好來啊，叫嘛咯，啊，你也是毋好來哦，你想愛洗嘴了啊，毋好，毋好洗啊，做下去，做壞做下去，廟下咯，啊，辜負人辜害，花姐是分人害死呢，啊，花姐，花姐，無事花姐，時間會就抽出來，這分人廟下攏害死啊，分人廟下攏害死啊，廟下咯。花姐，你甲到時來掠去洗嘴咯啦。啊，花花，你看真真呀，你甲到時來掠去洗嘴哦，屬於當然無嘴人啊。花姐，呀，你甲，你去看佢，你花姐个洗碗開佢啊，佢還洗嘴啊。花姐，花花，你个香港還洗碗開，你還廟下攏還洗嘴个啦。就是佢無做个話，無做一惡啊，啦，你吃人該吃人啊啦，啊啦，啊啦。你香港該洗碗開啊啦，廟下攏還洗嘴个啦。啊，花花，你看到無？叫嘛攏還洗嘴哦。啊，意思佢無做生事啊，無辜負人啊，廟下咯，廟下咯。啊，你嘛來啊，啊，Lambala，𠊎恁好Lambala。啊，你害人，𠊎害人，就罵到𠊎，真个厲害。啊，你本自家講人啦，就罵到啦。講人騙出鐳啊，沙鐳啊，地步鐳，無都鐳啊啦。𠊎一鋪啊，殺你殺來个嘛咯。你殺到𠊎5、6年、5、6、7年啊啦。還有𠊎啊，還有𠊎，還有你啊吼。你把到，你个細嘴啊，天尾啊，你个天狗去啊，你天了，去銀行了啊，要辦銀行啊，來來來，講你去銀行了。啊，今就無本事咧，langsung去啊，行了無本事咧，朋友家。今無本事咧，你看个，啊，今無本事了，今無本事行了，今無本事行了。啊，今閹哦，閹哦，閹个，切藍針，切藍公，閹个，閹个，有來無來，無來就廟下弄到半路，不愛帶，有來閹三下，啊，閹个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 ，啊，切藍針，切藍公，閹个，閹个。閹个啊，有來無來，有來閹三下，啊，再講無來閹七下，一鞠躬，二鞠躬，三鞠躬，起。啊，有啊，冤枉啊，辦很香，辦很个香爐巴來啊，還香爐巴來行啊。喂，你該買買。啊，你看到你CCTV个無，一巴掌落來啊，你想愛練白工个東西啊？啊，你望該望啊，啊，望該當哥嘛，望你望你，無你該你啦，啊，買政府無分你了啊，無政府900公啦，政府會下流分你啊，啊，是吧？哎呀，哎呀，去啊，也要去啊，人家苦啊，人家拜神拜很難了，人拜很難。哎喲，去啊，好多喲，你買牛奶呀？放啊，放啊，哎，人講我你到了，時間到了，沒有咯，時間到了，時間到了，沒有咯。你時間到了，毋愛去了，哎，毋愛啊，無收量啊，哎，無收量你沒有咯。啊，巴拉个白工了，無收量你了，毋愛，哎，毋愛講通訊啊，哎，毋愛領也少啊，人死了了，人死要跪跪拜拜𠊎了，沒有咯，𠊎無領也錢啊。啊，你坐，跪又坐坐，跪又天光呢，跪到下晝了，𠊎無領也錢了，你做啥啦？你恁多罪惡啊！你厲害人該害人啊，了，啊，你無愛跪跪拜拜，𠊎問你話沒咯？你轉了？哎，轉來，轉來。啊，轉來，轉來。做麼面前來跪啊？你就會，𠊎問你了，你轉去啊，轉來啊？哎，無愛跪啊？啊，轉來，轉來。你做麼？問个人你無面出來跪啦？哎，咁人吵哎，恁樣子啊叫，做麼？走喂，走喂，走喂，愛閹啊？你講啊？啊？講了啊，你啊？我爸講你是，你聽清楚。走了啊，帶出了啊，做一惡啊，毋好做一惡了咯，恁樣，毋好食飽，救人个細胞啊。啊，講無食大波動，罵怪罵分人掉啊，啊，講人沙鐳啊，看水裡了人民啊，啊，你有幾多鐳沒有啊咯？冤枉啊！你想下沒有咯呢？有幾多鐳啊？啊？還有你爸姐妹，啊？講話牙牙人吱吱哦。無會，你都亂大講。啊？𠊎隻隻尋你兜，你兜講毋出啦。係啊？係啊？搣出生死隻隻講毋出啦。做人來做真來咯，啊？毋好，又講𠊎Tampalak啦，講到病病滾啊，啊？啊，記得先翻目，你本你看下咧。啊？你都攏講好啊？你爸這樣講無講，你上個兜啥個粒咧？無，無，還無講啊，喂，無，無，無。我知，𠊎記準辦你啊。你該粒兩班人啊。啊，你講你莫講，啊，你上高級，高級，你上人家來講講麼麼麼啊，各位你上，高級咧。 阿婆，你莫聽啊，你莫買哈，是个話。 啊？ 啊？啊，毋喊買電話莫聽啊，請。自家兩儕生死兩百年，啊，問你請。該淡白辣椒先來請該shot𠊎啊，啊？該無多fit兩百年，該無fit啊？該無fit，你曉樣个無？曉搬轉機無？𠊎想問你請，該無fit啊？係講你毋會服𠊎咧啊？該𠊎都講分阿淡白辣聽咧哇，咧啊，該無多fit啊咧啊。請，你係講你毋會接𠊎電話啊？該地方分你。 𠊎問你兜儕咧。 係講你毋會回𠊎，毋會麼个啊？𠊎都會講分淡白辣聽了，該無多fit咧啊。啊，該你敢同𠊎講，你家己乜妥當啊？敢做了，該無鋪，做了你名敢？ 啊。 該𠊎會講分淡白辣聽哦。 啊，你毋會聽到啦。 好無啦，請。 知道，這裡。 自家用。 哎呀，毋會聽到，或者有啊無？天地也知，呀，你兜kan selalu講天地，天地，天地，天地樣知呐，買天地名吼。做人兩班人啦，你講毋對啦，真正樣知啦，做人兩班人啦，selalu咧開心呢，買天地名。從你兜人呢，做人呢，selalu咧買天地名。𠊎咧，selalu咧，照風順走啊，𠊎毋買天地名，買了先生个名。有無你兜儕拗死無？騙你無selamat，天樣知，𠊎做人兩班人了，哩哩个个个，毋知要，朋友家，有嘴毋好就當生人。啊，生人來做東西來，有無就無，毋好理害人該害人。啊，有馬龍，你車向百姓，屬於等於人，𠊎心態安間大啊咧。有馬龍咧。你兩班人係毋對人啊，kawan，你兩班人車向咧，拜天拜地咧，兩班都毋對。緊做僥个人，緊做一惡个人，因為係緊加出啊。緊做僥个人呢，緊做一惡个人呢，因為係緊大啊。你兩班車向呢，來拜哦，開開拜拜，開開拜拜，等於人，係啊，苗阿龍，八姐，你咪鋪啊，買天買地啊。𠊎淡白啦，𠊎八姐又講拜你，𠊎無selamat了，毋知麼人到哈。這聲係啥聲？啊？毋好打人都講。啊？𠊎爭你兩三年出你兩三路，講對天對地毋到喂。邊呢？喂，細鬼，你打咩啊？啊，apa macam？做你个哈？係咪？係咪？啊？係咪？阿公？ 阿大公，你笑得那啥大公？阿伯，你還好嗎？ Dunia ini nggak ada presiden lagi dan raja. Saya Santo Agung justru gitu. 𠊎本人搣到了，你个亡物𠊎也就害𠊎也就苦害𠊎也就，𠊎等巴拉等今晡日呢，你去人等等啊。去人等等，𠊎先問你兜啊，為𠊎無落筆尿MT。啊，你兜意思𠊎哦，大陸先問意思𠊎啊，花姐个意思全無落筆。無鋪哪會翻當了，你个了，苦害𠊎了，𠊎等巴拉做麼个，𠊎 langsung talang-talang啊，kawan。𠊎 langsung talang-talang啊，你等巴你做麼个生啊？買了買个，還有買好燒買燒，有人喊𠊎做麼个，𠊎就做，拍草買拍，啊？人講啊，拍狗買拍狗，有屋買有屋，恁樣个。你就對啊？啊，有賭𠊎買賭， 𠊎敢敢講話都毋怕，而且講，有咩好驚人知？自家做出生事阿三無做出啊，無像人啊，啊，有時我做𠊎乜做。Yang penting有變鐳，無騙人就好啊。佢兜害𠊎恁久了咧，打𠊎轉啊，搣𠊎轉啊，就啊，𠊎轉巴啦。恁老祖𠊎徛死啊，工人啊。啊，班會理𠊎啊，啊，香港大大歇，還愛講壞自家。連你家鄉百姓你苗下攏，𠊎就恁生氣啊！做麼啦？𠊎 sabar，𠊎毋罵你兜，𠊎罵死罵落到溜个路吧个。像花姐，𠊎也無兩班罵佢。𠊎罵佢，𠊎講真佢，𠊎了𠊎啊。花姐，𠊎好好佮佢講話喎。還係講，𠊎當巴拉，老天分你也還無接，𠊎毋找你煩。𠊎問你生死，問清楚了。始終苗攏使你恁久了，𠊎問你个結下，會salah，毋會salah kan？𠊎好好佮佢講啊。啊，𠊎找你煩，你無佮𠊎買，𠊎無逼你，你農村徛到邊來逼你。啊，每隻人𠊎都找，買衫𠊎都找，但到阿公𠊎乜識找你，但到阿公。啊，玉妹姐𠊎乜識找，買衫𠊎都識找。啊，是那公𠊎乜識找，是那公乜常常講面，但嘛無隻，自家𠊎搞官官。𠊎乜找。Jangankan你花姐，該會bully你，𠊎乜哪找。𠊎做頭路買衫𠊎都好找啊。Kawan，你講𠊎問个，毋使問个路，問阿媽該𠊎無信念，講啊。Yang penting𠊎賺鐳啊。聽講啊。有𠊎乜做，無𠊎乜，哦，更無殺本个東西啊。啊，做生理找，勤找上帝啊，該會boss你个人个淡薄難找啊。Yang penting自家，勤實力找啊，係無啦？毋會salah kan，毋做賊，毋搶人，啊？毋會搶命人東西。𠊎係santai kawan。𠊎anggap santai cuman做人，做將來無該，哎喲，人就拜神咯，啊，你拜神買日子咪好咯，所以各位啊，你無日子好去拜神啊，你初一十五啊，啊，你拜个麼神，啊，你拜个麼神啊，咪好咯，啊，日頭拜神，要空樣啊，拿个八達通，恁樣樣啊，就干嘛樣比啊，个八達通呢，你存在毋識出過門咪在啊。你開八達通哦，分𠊎淡薄啦咧，哎，你別講頭哩个。𠊎三條用你無用到啊。雖然該度假錢輪啊，香港邊个，不如你別講頭啊，轉懵下了。啊？做麼啦？又入5000，又入2000，又入1000，又入500，又入200，喂，放你別講頭了，啊咯。你騙人毋識，除非該兜啥毋識香港歇過呀，會跑人，你都打過，開樣咯，使出來你從來毋識出過門啊，毋識出過門呀，啊，做麼啦？你行个地方淡薄啦行過，行到毋會人咯啊，啊？搭个塔船个呢，都上水咯。你行个塔船那邊上水咯，該上水咧，你問个老婆再轉大陸啊。知嘛？等大了啊，大了啊。毋會騙人，最緊係真真个好容易。對啊。𠊎吂識不到嘴啊，𠊎無按下垃圾啊。係這个，𠊎嘴不會看，佢就不會擺。𠊎當巴拉對應出啊，係這个，係講愛真正愛幫幫來講呢，轉到印尼來，langsung分你面前呢，𠊎辦个Facebook都會分，都尋毋到，都摸毋到，都攬毋到，啊！𠊎langsung係𠊎東西个咯，langsung食肉个啊，無食肉衰啊，𠊎乜當巴拉啊，還見肉个啊。𠊎從你新加坡啊。啊，𠊎從該兜係不來不來，該Facebook都會啊。啊，𠊎都langsung食肉个，人家都當巴拉，你轉印尼來幫幫，樣啦。啊，見肉个，𠊎無該Facebook都會擺啊，𠊎好東西啊。恁樣啊。啊，你認𠊎，你中意个𠊎來，啥大个，恁樣去。啊，毋會，𠊎愛你話，你愛𠊎話。該又講，有用呀。你真騙忒，啊，係麼个無無意義，啊。生來恁痛苦你都老，老人呢？你老人年後生人應該，啊。你老人呢，你老後生人應該，因為到你年過老呢啊，還你還你擺啊，你擺醫院都睡到吼。你細老公後丈你都話呀，啊，驚怕被醫院都睡到了啊。哦，自家老公過後生个過本事鬧僵啊。啊？你仰講啊？𠊎分明。啊，你話你高生在放落去都biasa了了。係講你老人家，老人講，𠊎老人了，𠊎60歲講，啊，50零歲，60零歲。𠊎比𠊎高老70零歲，剛剛見醫院都中意比較啦。佢毋係高啊，高老呢啊，30零歲、40歲啊，啊，有醫院都中意，將日子辦下不落平，袂發本事啊，佢過有力，過後生哦，過後生。東西，咱你講上禮拜拜幫骨了咩朋友啊？上禮過兩驚个了了，啊，怎了呢？朋友家有不在下40條嘛，都會不啦，好不好啊？聽講啊，你咩好啊，頭擺不了啊，連就放棄人無啊，還有个啦。快海白帶啊，毋知有用心，哪樣个鐳無啊？你下不在40條个啊？你都看到阿公呢，快人還金店啊？啊，講啊，又落落啊，你到暗呢？用你个時間，你本你賺到40條無啊？按好做頭路，不打在40條。又分𠊎當巴拉都會分啊！你都無大分咯，有40條啊！啊，叫馬龍啊，咱找我當在鐳啊，無馬龍啊，應該分分佢个，佢無辦鐳啊，太過个，較細老太啊。啊，細老太，你乜麼个，濛濛个看毋到，你乜麼个，你乜麼个啊？哈？你乜麼个，細老太，扮濛啊，看毋到啊。咁咩啊，不如有鐳嘛？人喊電腦當啊，Facebook落下啦。啊？你叫馬龍上來洗嘴，望我來哦。你是按瓜仔喊你討香，鄉親啊，洗出去討香。你兩儕做出个事情，恁曉，顧害人，你係洗出去鄉親。哦，無生世界了去，啊，喊苗下龍个事，啊，你係洗出去，最惡做到了。你拜10000輪呢，你袂拜100斤，你200斤呢，苗下龍開開拜拜，該啱來啱。呀，你袂拜百輪啊呢，1000箍數都等佢冷了啊。啊？等佢冷了啊，你分明啊？人啊，你心肝愛正苗龍，愛對啊，毋好佢講，𠊎鬧淡巴拉，喊佢兜人用鐳說淡巴拉，啊？𠊎鬧玉妹，喊該兜人說玉妹。呀，𠊎鬧阿尼，就喊該兜人說阿尼。呀，𠊎鬧三萬大，就喊該兜人說三萬大。有馬龍，做人，人氣正呢，兩半都正。呀。恁樣，做人愛一隻心肝兩面，點良心，過得良心就好了。你恁樣為人家淡巴拉毋好，𠊎毋敢該你苗龍。應該世界上有勇敢，自家每一隻人為人人个，咱毋搭搭有人个，莫講無个吼。自家無破壞人，自家會靠佢毋好來講。呀，自家愛pasrah咯，愛pasrah咧，pasrah。該始終毋係自家个東西啊，你兩萬年八都毋係。啊，毋好靠自家，只靠自家个心情啊，苗下龍。呀，你仲侮辱𠊎，𠊎甲爸爸妹在你家，你那麼幾百塊、500塊，幾百塊、500塊，有麼用，苗下龍？啊，隔離淡巴拉，淡巴拉不在分你看，上个拉片葫蘆。淡巴拉个人，再講𠊎淡巴拉，𠊎猛食求親你兜阿姐阿姐阿妹阿妹，你tolong𠊎淡巴拉哦。哎，你幫𠊎哦，係麼个麼个个，是的。有啊咯，你罵𠊎罵了緊呢，𠊎淡巴拉，坐來兩個來笑，𠊎笑恁生氣啊。你會恁樣侮辱sampai該兜阿妹阿妹分你罵。做人搞將來，你話？𠊎本人post了啊，𠊎等下都在post，𠊎本人，𠊎做麼个啊？在上人知嘛？𠊎做生事，𠊎langsung terang-terang个。Makanya𠊎會轉世，阿姐，講了就無道理啦。無，𠊎今日無講條，𠊎借个去借10條。呀，事實上𠊎有做本錢，等𠊎轉世樣講啦。啊，只有流出去，會哦，流出去，苗下龍樣會使。你把這無流出去咧，你把這時機你無時辰，全部人知，全部嘛咋地，全部嘛咋地，這下生死毋可能流出去。你分明啊？啊？啊，你把這生死咧，你rahasia，你時辰高樣分人知，也毋會流出去。𠊎當時嘛，𠊎無得到麼个，所以無無當啊，幫俺娘顛倒啊。朋友講，用呀，咩个無道理，猛食轉工啊，無啊，再講，當你半兩年來來啊，當下半兩年啊，啊，Agustus過忒話咧，8月7都過忒話。我講你到你2年咯，啊，𠊎來生啊，啊，點點，半兩年咯嘛，8月半過忒啊嘛。𠊎無必𠊎bantuan三四日了啊，𠊎會bantuan四日了啊。啊，𠊎無多必對這个無辜會bantuan四日了啊。樣般人好。Pakai bilang, pakai cantik bilang COGM. Ya. 𠊎 Tampalak。𠊎講啊，𠊎都苦人啊。你乜你都樣搣𠊎，係吧？哎呀，𠊎都做馬。有無pusing啊？人啊呢，𠊎講，阿姐，𠊎無了麼个，水無定當啊，做麼你都賣个名聲啊？水無當啊，你看起來。啊？哦。做麼啦？𠊎 Tampalak啦，哎，無當啊，啊，自家就一頓無得啦。把分佢嫌，分佢講啊。變出，變出，變出來，這樣啊。哎，Pakai cantik bilang COGO. Koi, koi mau rumah. 人呢，無樣人。啊，你害人該害人得毋想，啊，自家人，𠊎都毋會人話。你廟下龍看人過靚，生得，毋甘願你吼。啊，看人做事生得，又講人開通嘛。會嘛？啊，看妹仔咧，看你个妹妹咧，該手指甲又紅紅啊，胭脂膏這樣子來紅紅啊。啊，會有生得嫩辣嫩辣啊，又講人話，又怪話，啊，怪嘛，普通嘛，分人笑啊，係意思啊，Facebook來share，恁好又Tampalak，恁好又毋會話，啊，這個，啊，對啊，啊。做人个無樣係命咯。係佢簡單自家來个話，哈哈笑係分人搣啊到，為了命啊，一日罵八輪啊，一日罵四五輪啊，來辦ngam面啊。啊，ngam面了pasaran了，了龍，Tampalak面pasaran了，你講恁多位了，屬於等於人了，屬於也等於人了。啊，啊，像你拜天拜地拜神呢，恁樣去，你徛向了selalu徛咒人呢，呀，咒人呢，你慢到了，啊，像我恁樣去，咒𠊎細婆啊，啊，還走啊？啊？𠊎細個會問，你又講你有罪，懂無啦？你人家幫到無做人細個出去。啊？你問人家Tampalak，毋道理啊，毋管𠊎細個在時啊，細個知麼个？啊，你講人細個哈哈笑，分人講，講人家細個冰冰笑，啊。嫌𠊎細婆仔啊，𠊎Tampalak細婆仔毋怕，阿生會不住渣渣啦，明白無？啊？做麼啦？𠊎Tampalak細婆仔毋怕，阿生會不住渣渣啦，目鏡大噴噴啊！啊？自家細婆仔毋怕，老公𠊎Tampalak細婆仔毋怕。阿生會像你來又好了。你說對啊。Tapi tidak pernah lihat, tapi tidak pernah lihat keluar makan, wah, kiri. Di sana kon sui ni nai. Si hem si ka jin ni jin sit pon la sa bu. Ya, hem me lai tau lan ti chiang chiang ni yong ho. Ti chau bu khai chu liao yong, bo chiang liao. 哼，你屋下煮个好香，你食个東西那比啊，雞心炒竹筍啊，係麼个啊？呀，拿來評論个客人啊，評論嘴啊，人家來說咱个，為講个評論个樣个東西，好啊？呀，評論一條客人啊，你苗攏都不再講啊。啊，每日相吵，啊，Tampalak。𠊎無相吵哦，𠊎拿評論，所以，對咧，𠊎無相吵，𠊎拿評論。佢講人講拜拜，佢係洗嘴，佢拜天拜地哦，呀，拜天拜地哦，佢係哦，玻璃燒新鮮哦，洗个个嘴哦，呀。佢顛倒个病痛了，佢掉了，苗攏掉了个藥，到晚个緊燒緊燒緊燒，哦，啊，啊緊燒緊燒，哦，你燒到你肚屎無燒啊，行行太重去个，啊，啊像太重，啊，你燒到咧，你肚屎來來來苗攏，你打像太重啊，來，啊，今晡到咧。你積惡了了啊，你積惡了了，人老了了，積惡了了啊，啊，你做出个罪惡了，可是，你了了，霸王山啊，好了，霸王山人就阿三都分你救死了，佢慢慢來抽查你，啊，分你激死了，抽查你了，慢慢來煮煮你，慢慢來抽查你。啊，佢貴啊，佢都佢貴了，佢都不到平个啊，阿姨阿哥个啊，用佢加八平了，渣渣个，个鐳啊，分Tampalak半分食了个啊，你个个了，然後呢，佢都平都蠻等你，佢都巧个啊，窮啊，蠻等你，故所這啲啊，你苗下攏會會甲政府做了，啊，你老了，你就做了咧，啊，就常常甲政府做啦，反正你做乞食个啦，啊，了你个了中人頭了呢，啊，反正你咧做一隻乞食咧，啊，你每鋪就常常咧，每隻月咧，已經政府甲政府做啊，啊，啊，jadi个政府咧，每隻人養苗攏啦，養養你个咧中人頭，你了香港阿姐阿妹阿哥咧，辦个八隻會咧，分你苗下攏食了。哈，你看係講萬人乞食，你你个个，tapi你做出來生事咧，毋知會乞食嘛？啊，該政府了會無鐳哦，啊，翹會死翹死啊，講像𠊎苗下攏來，毋會該政府了，毋知麼哦，使啊大大聲雄雄哦。Tapi若倈子啊，嫁个妹子，該到政府了个，你毋會分佢搞大陸無？你毋會係政府了个。你毋會分佢搞中國無？你毋會係政府了，係大山大陸人啊。係吧？叫馬路，叫馬路。啊？開開拜拜了啦。你拜了六七年，拜𠊎拜了六七年，每年吼，講你起來拜𠊎啊吼，每一年啊，起來燒杯拜𠊎啊呢。啊，人生東西啊，𠊎命天都正，苗龍，天𠊎爸地𠊎姆。咦，做一惡做到你想死罪，蠻好來喲，啊，你做一惡咧，做你了，顧害人顧你了，啊，你害該害麼儕，你識到咧，牽Facebook路人，你看你死幾多儕人哦，本十儕人分你死咯。啊，你想死罪，蠻好來，啊，最惡你無本事，死，你做出个事情呢，打打還會完成你了。打打還會完成你了咯。你係跪拜，跪拜，跪拜，哪个水洗面都無啊，洗清淨了，啊，阿比說你說拜說，毋使叫說了。當初啊，𠊎毋識得食到你个苗龍。啊，你用流流水配𠊎面啊？下擺有隻𠊎面你那配，配流水，配袂到你呢。𠊎面修煉起來，啊，你講𠊎騙出來，𠊎見毋來。你包𠊎麼个，𠊎見毋來，連你兜朋友家咧，毋識𠊎人啊，大家，也聽人來啊，聽人來啊，毋要若鐳咧，毋要你廟下龍个鐳咧，分佢鐳殺𠊎啊，講𠊎使𠊎騙出啦，地步啦，騙出啦，地步啦，無得講。有好過𠊎無？無好過𠊎，𠊎把刀佢都毋會病痛樣啊。該每日只看到，只看到了，手把伸了，啊，毋知麼个了，啊，半分了，啊，你都啥講了，𠊎把刀，你都全部毋會過落病啊。你就對啊。你看，該有幾，當然啦，係嘛，中國，那個，那，啊，我這個，那就買醬啊。啊，啊。玩个咧。啊。啊，你講个摩托車啊，走啊，你講个車無啊，八仔啊，講到你這八仔咧，你還講真真你个車無？啊，巴拉本本行路啊，kawan。啥？我老朋友講啊，過呢，講佢上話啦，我變啊，白老女啊，佢差佢拿去當下的，拿去當下啦，佢比算啦，啊，佢後來檢驗差，佢咪拿佢手機SNK交分佢，係吧？有手機，有手機咧，你那咧，講話咧，啪啪，名啊東西，名啊東西，有咩擔保有用沒有啊？啊，个名啊，啊，講話，講話，你講下去。啊，發仔，自家做人呢，毋好啊，毋好亂來啊。搞錯，搞錯，搞錯，𠊎講啊，無必忙就轉過屋。你發仔罵𠊎，啊，你檢轉，你本來會當，啊，無必忙就轉過屋啊。啊，你這下，看啊，啊，有嗎？無必都辦同阿哥了，去騎走咯。佢講騎上啦啦咯，啊，騎上啦就，佢比算啦，佢哪會當啊？我毋識大量啊，無付佢無付，啊，剛好我佢無付，我拿佢啊，佢哪會當？啊，佢檢點米哦，去，檢點米去，當啦啦，咪好咯，時間咪好咯。𠊎那邊啊，人東西𠊎會辦法人來，啊，佢去，去个東西，打理好好。呀，你都啥時記得了，講，我也無當下辦法了。啊啦，聽我講咧，有呀，咩，𠊎有你都，你都去起床。啊，𠊎有你都，你都去起床。啊？啊？人家名哪買啊？講當巴拉名啊，哪買？𠊎叫苦人啊，𠊎嘛，吼，自家樣想，自家叫苦人啊，自家名也哪買啊？自家叫苦人啊，連自家名也哪買啊？𠊎叫个咩，我想你都用我家人啊？做啊，自家叫苦叫苦人，連自家名也哪買啊？Tapi kan tambah lah sabar ya. Sabar. Ini juga. 你不是我無了哈，不是嘎嘎了哈，佢毋會有當邋遢了哈。你知買不是我笨了，不是我笨了哈。Tapi kan tambah lah sabar ya. Sabar 你順順過咧，你明白。你都會看沙拉無啊？無必要就錄啊。啊，會看沙拉無？啊，當巴拉差有就錄啊。Masa个你檢轉來，發姐，當巴拉，他發姐个你收轉來吧哈？你當然問𠊎，朋友家喇叭啊，你問𠊎有个。Jadi kan sa傳會傳了咧，傳了，毋知會。吹喇叭啊，你有个，你問𠊎。𠊎無到，發姐个檢轉來，無去了啊。無去，𠊎知樣子个檢轉來。啊？哎，𠊎清楚問啦，你都會聽來啦。我cuma聽人家講，經常講，就名masa-masa个，cuma聽人講，有人藝術个東西哦，𠊎都毋會補心機，𠊎都兩個無補心機，應該藝術个啦，𠊎都毋會補心機。你是看我淡薄，聽下沒有ampli，我跟你講沒有ampli，變麼个，𠊎毋知咧，變八个麼个，𠊎毋知咧。Aku ngan juga, ngan juga. Tambah lah, nya mau pecah si jam, mau ngomong jui. Nya uang kredit ni si ban hanu, kang phak le, mau, le mau pecah ibu khi dan. Kang si pan ha, pan lu pun nyin doi kong. Oh, mau masalah. Ngai mau lui, ngai talap, ngai tatap kai kong. Polisi mau lon sai tui ni, cha ki tui ni, tui ki tui le cha. Ni sim ngai, ngai tanggung jawab ngai sim ni.佢會半路對人家來講咧，𠊎當分佢咧，你尋𠊎啊，當公道。佢毋可以亂採來對人个車，你對車，人家無理。Yang penting你亂七八糟，sisa從死人家啦。Sisa從死人家啦，啊，無多別對啦，sisa從死人家。做應該做生事，該毋會弄搞，啊。其實也安全，毋會心碌碌，大力碌，啊，去到還安全。啊，做生事也毋會弄搞个。Nah, season ko yang punya mun lapangan ni, punya mun saja ka. Saya lapangan ah, ni Facebook tu kan yo, lapangan ah punya mun ah. Makanya pun Haji Mun. Haji Mun kai, Haji Mun kai. 我講時間檢查人差，我也厲害个人馬上認定个。啊，𠊎當下就去會無點啊。花姐檢人檢人啦，恁多人鬧个。花姐咧，會咧，花姐咧，你會傳恁多咧，sampai又流出去啊，mungkin又加啥啥，就是該該咧，啊，樣會流出去咯。啊，𠊎每點點啦，有kawan，啊，就是這樣。啊，老人家就亂採講話，得無？無得叫人啊。你群群苗，攏翻出來啦，都𠊎都錯過，無便宜，𠊎都走掉咯，𠊎夾雜啊，一出來無便宜。係啊，𠊎淡白啦，爛肚爛肚啊，kawan，𠊎無容易呢，你知得。𠊎淡白啦，恁爛肚人啊。花姐咧，𠊎無弄到人，你知得。𠊎淡白啦，人呢，無弄到人。可能你都大姐个朋友个，該段時間呢，淡白啦，你無佮人相吵了。𠊎花姐分你20條做頭路了，你記得啦？你花姐會記得啦？自家兩儕做騙个，若了該條儕全部毋閒啊！來，花姐咧，全部毋閒啊！巴當啊淡白啦，哦，你花姐寄20條分𠊎，你記得嗎？啊，全Facebook都用到啊！啊，全下人問𠊎啊！花姐，啊，講啥兩儕專輯又開video个。啊，全地了人呢，毋甘願淡白啦，哦，花姐分淡白啦，20條做頭路，無佮人相吵。全Facebook都用到啊，人打電話，打電話問𠊎啊，係𠊎會笑無用忒。啊？兩儕做騙个。係啊，花姐分你20條淡白啦，若到，花姐分你20條做頭路。係𠊎單儕聽到單儕會笑，會笑無用忒啦。嗱，該去該前頂个東西，𠊎花姐東西。啊，花姐你東西講你機會，啊，留開video个。淡白啦，你無佮人相吵了，𠊎分你20條做頭路。啊，無啊，無啊，東西做落去啊。看佢兜兩班人，該兜心肝壞人，哇，出手啊！有男人，男人心肝壞，好心肝个啦，哇，出手。係啊，你淡白啦，面攤破人个鐳了，鬼手鬼腳了，敢香港阿姐大班長了，無無二二个，有了，你兜嘛無見面了。出手啊，毋敢認人个面啊。不過呢，毋敢認𠊎个面啊，逐隻擔佢出來啊。啊？逐隻擔佢出來啊。𠊎摎別人笑笑。送貨林有講話𠊎負責。𠊎生个兜啊，𠊎毋會生个兜嘛。Facebook堵到siluman post𠊎，啥post𠊎。啊？送貨林有𠊎，啥送貨林有𠊎。喊警察捉𠊎，啥喊警察捉𠊎啊，就。𠊎看到恁樣子。Ada-ada人真。自家做人就蠻壞个嘛，做麼恁苦害人，恁樣，恁無恁樣个。哦，該公司有放假，但𠊎仰講到个話咧，kita tak bisa merasa。Kita tak bisa merasa，𠊎仰講話咧，kita tak會自動到啊。Dedi Iskandar ya。佢單儕都會自動到啊。上擺佢都問𠊎係無係，我再分你20條做頭路，無百面啊，𠊎朋友家做下了呀，還啊，也沒淡薄啦，也到，或者到攏去做頭路，佢不過你是好好做人啊，佢講無去賭繳場了，淡薄啦，啊，佢都太棒啊，係吧？天分啊，你都得到，會苦你講，你看啊，阿爹無啊？哈？係話𠊎講，你看啊，阿爹無，我都得到會苦你對呀嘛，單儕講个，單儕笑啊，哈？佢都太棒啊，意思無去賭繳哦，好啊，𠊎無賭繳了，𠊎講吼，啊，或者分20條做頭路，還無去賭繳哦。啊，會騙哦，叭叭叭个了。啊，無去賭繳場了，係个把這基本个20條哦，啊，係个單儕做出來video了，連你把錢分人問kan？啊，你把錢分人問啊，啊，來，加你啊，把錢食真無？你分淡薄啦，20條去做頭路。哈，連你把這單儕分人問嘛？啊，apalagi𠊎 post 落去个。啊，你把這單儕去，單儕你來就好。啊，該毋甘願𠊎認出去啊。啊，該你做朋友个，把這問這消息了，係無？把這分淡薄啦，去做了。Asal淡薄啦，dompet咧就所無拿有鐳，就tetap香港啊，在台灣啊，在你都啥記得記得。淡薄啦，從來啊，未來鐳啊，未𠊎兄弟姊妹無啊，搭𠊎表妹無啊。啊，tetap香港、台灣啊，在。啊，這淡薄啦，所有人有做事啊，咩？有做事人呢，有做事。總之都biasa sama中東西个，kawan人kampung家。你講mana阿哥啊？阿哥个咧，當阿哥个祖宗个咧，佢在馬來西亞做个咧。啊，當阿表个啊，10過條分20條啊。𠊎用个鐳𠊎大概講啊。買兩輛摩托車啊，啊，該就條鐳哦。啊，兩輛摩托車个鐳。啊，該就幾多鐳哦，啊。分𠊎淡薄啦，用下咧，用下咧兩條零啊，用下兩條零啊。啊，該佢分𠊎啊，兩條零乜用啊。不過用下，啊，該不正𠊎五條買學班呢。學班無生理，學班無生理，無買生理又做。哎，毋係𠊎講佢知，該同我三條零啊，就不辦不辦啊。無變啊，判斷啊。𠊎就不辦啊，無鐳先辦啊。Jadi𠊎欠我阿哥五條，哎，上下單儕阿哥五條，就真係兼佢無多筆賺个。啊，佢無多筆啊，啊，佢賺去，無講啊佢，啊無抄佢。啊。啊，𠊎感覺點點個，恁長拍無呢條，哎，東先生到个。這條面前呢，拍出來。上面前个拍無。𠊎點點哦，𠊎想到恁樣去朋友啊，條家嘛，這條片，條自家無屋下人樣，無姊妹，無兄弟樣吼，係吧？無親無戚樣。Iri自家了，啊，banyak iri爸爸，𠊎完全就恁lucu啊，啊，𠊎兜人呢，無論來人，𠊎淡薄啦都係親像講無論來。自家少人有，親人講，你看𠊎叫人路啊，叫人路个幫殺人啊，愛講人拜拜啊，自家單儕做者，少人會恁呢打理人个生死。啊，你看係嘛？你看Tampalak愛打理你生死無？啊，自家打理自家母親毋準再打理別人。毋係老朋友。啊？你愛打理人啊，𠊎打理人个，該死母了嘛？啊，阿媽。愛講人啊，你該个啊。𠊎最尾暗𠊎死去，Tampalak你會來獨腳場啊，別生啊，馬上問𠊎都好，你會來獨腳場啊？毋係啦，無見人知𠊎，屋下人問𠊎，𠊎爸問𠊎，𠊎姆問𠊎，獨腳場。𠊎jangankan orang lain，𠊎爸𠊎姆問𠊎，𠊎講你知。Jangankan別儕人啊，𠊎爸𠊎姆吂過身，吂百年歸壽啊。你來用，你帶後啊，博生啊，看帶到無？獨腳場。帶到，屋下有人米湯，菜米較多，帶毋到無變。啊？帶到，也愛人機米較生包，米較生熟，變就好看。啊？𠊎聽啊！𠊎帶毋到無變，𠊎打你賭，𠊎打無人過了緊，𠊎吂講啊你咧，𠊎吂講啊老婆咧，𠊎Tampalak還吂有香港吂有老婆啊，啊這個，𠊎都當苦人咯，行到腳个。故所以，買車買牌13張二股買再被倒手買，毋會了啊，朋友家，自家毋會了啊，放下了啊。啊？恁樣个家庭了，無得分餐過頭，無得分飯。啊？你都買厝買打無錢个，買厝買打个嘛？啊，𠊎講講有啥點嘛？你都啥買咧？打到骨痛痛个啊！𠊎Tampalak買厝買打个嘛？打个嘛，搞啊！你都買厝買打無錢个啦，打無錢啊！手腳骨痛啊，啊！Tapi Tampalak買咧厝買打个嘛？啊！你買打个嘛啦？你都啥買會手無錢啊？啊！𠊎買咧厝買打个嘛啦？啊，也年紀个就太行嘛，jadi𠊎會弄啊手機啦，你到嗎？係啊，係講本事車咧，衝个人呢，本事車咧，衝个人呢，呀，該鐳走該老仔哇，你當時你幾位啊？所以鐳咧，無哪用，本事拿咧衝人啊咧。該鐳走該老仔哇。啊啦。啊，有時毋係用破了啊，毋係用破啊，啊，一下放了啊，乾旺啊，啊，就係乾旺啊。啊，旺啊，旺啊啦。啊？毋係按𠊎用手用打哦。啊，從前走該老仔哇，搞啊？𠊎會走該老仔哇？兩姊妹那什麼，我就誤會了。係啊。啊，人个東西莫看破人，看強人个這個。𠊎Tampalak係好機會，𠊎係講𠊎運勢係好來講。無騙你，𠊎運勢係好來講，𠊎敢買大屋啊，啊，為了朋友家裡个辦手續，啊，𠊎Tampalak運勢毋好，命水毋好，都毋讓人啊，都毋讓人啊，啊，係講這時𠊎無讓過个，還係無搞好，啊，𠊎無讓過啊，還親情啊，無甲妹子人啊。啊，無甲妹子人啊，𠊎無讓過下啦，無甲妹仔啦。𠊎有痛心啦，莫講，講有細人啊，有細人落去，都無麼个，我貪無啦，還該無講過啊，無騙你。𠊎感覺都毋識講無退鐳啊。係啊，毋識無講無退鐳。所以有朋友較苦苦个，𠊎曉笑，𠊎笑，乜你，𠊎人有鐳𠊎恁白个呢，𠊎老實講咧，𠊎人有鐳𠊎真當白个。𠊎人有鐳用，𠊎本來人你好了，自家識得用啊，有啦，自家轉目，轉目，講毋贏啊。啊，𠊎就拿咩啊，打機啊，你還記得啥？喺度打機咧，打機咧，該都南巴拉過去過咧嘛。啊，買轉機，轉啊，一條那一條轉啊，啊，大沙手个，啊。本來在賺到大份个，你乜知啊？啊，咁六條落，就會賺毋到咩毛病。條啥別啥買，打腰骨，腰骨痛啊，會啊，腳軟啊，啊，癢毛啊，血油啊，啊，條啥買手無順，打腰骨。𠊎問你，去到位，人腰骨別啥去弄个啥你手，啊？啊，邊个咩个咩打game啊？𠊎咩打game啊？啊？你敢講？因為𠊎會走街路走啊，𠊎從前走街路走个啊。莫講，看你倒你倒你个一百啊，你講啊，有兜人做三四百千、六百千，上條都有馬死啊都。啊，禮拜幾日咯，啊，做該幾百千、400、300，還使啊，禮拜幾日，做500、3000，大概嗶嗶拜拜咯。啊，做3000鐳。𠊎當把笑你啊！Tapi𠊎毋會輸空啊，𠊎毋會輸出，𠊎毋會輸空啊，𠊎毋會輸空啊，這。輸到做人个罵，來搣人，𠊎毋會，來搣心事，𠊎毋會。𠊎輸个咩好了，有𠊎翻來去，無咩好。啊，𠊎毋會做別儕人个出去，搣別儕人。𠊎嘛，𠊎知𠊎个posisi𠊎準心無。𠊎知𠊎个準心無。因為佢做別儕人个罵了，你个𠊎毋會。所以，𠊎乜講啊，𠊎來去練腳啊，輸也猛，贏也強。𠊎兩空空个人啊，𠊎就會走路走个，跳路跳个。慢慢練起，別莫做事，每日無較苦。佢袂好有食，袂好有用，𠊎無鐳，𠊎乜等佢過落點點咯。無就無，有就有啊。啊，恁樣就用。無就無，有就有。係啦。無咩好了，咩本來點點，就咩做別儕人个罵。該，你罵人，該罵人。輸个咩好了。啊，恁就毋罵人，了你个該罵。𠊎苦，𠊎能去苦啊。𠊎發夢啊，正啊，那愛我來表達，正來就出來，就出來啊。𠊎發夢啊， 𠊎講電視樣啊，𠊎講啊，𠊎等佢開，看佢開無，等佢出。啊，叫隻叫隻啊，不無个啦。從你不半日半啊，師傅見面上啊，不無，係咪事啊？你知咪唔記得了？𠊎不無你咪事哦。你就出，你開啊，你嘛，哎，莫打，你看，半日半啊。𠊎師傅見面上啊。啊，𠊎你志向還無點啊？啊，來兩張哦。啊，siapa？來兩張。Iya, saya. Ayo, Pak Cek, Pak Cek. Oh, silakan masuk, silakan. Ah, duduk. Ya. Bayar full ya? Hah? Saya kemarin bayar double ya? Kemarin bayar dua kali, sisa empat kali. Iya. Sisa empat kali. Kemarin kan bulan 9 bayar awal bulan sama akhir bulannya. Bayar yang lain. Sisa empat, pokoknya sisa empat kali lah. Ya, ini angsuran ke-21. Berarti empat kali lagi lah. Ya, empat kali lagi kan? Bentar lagi ya. Oh, bentar lagi. Kalau ada ya langsung setor lah ya. Iya. Kalau ada diusahakan bulan ini juga. Iya, iya. Kalau ada, iya. Kalau nggak ada sih nunggak dulu kan. Iya. Nah, Pak Cek lah. Oh, kita izin foto ya? Oke, silakan, silakan. Oke. Biasa. Oh iya. Ini bukan dah apa? Dah masuk tagihan saya apa? Bukan yang kemarin. Oh, gantian ya? Orang lain ya. Dia udah area lain. Oh, dia pindah mana lagi? Dia bagian Cakpala. Oh, sekarang Cakpala, yang satunya Mempawah? Mempawah kah? Ya, situ juga ada. Kemarin kan yang Mempawah datang. Mempawah datang. Habis dia ke situ lagi yang agak tua gitu, dua kan. Habis dia diganti kamu lagi. Itulah, ganti-ganti. Sekarang, ah? Ganti-ganti. Ah, Pak Cek lah, Pak Cek. Nah, ini. Nah, orang datang, nagih-nagih, saya nggak lari ya. Itulah. Ah, ya. Kooperatif ya. Aman kita. Orang datang-datang, ada apa langsung terang-terang. Macet bilang macet, jangan lari sembunyi. Nah. Kok kita izin pamit ya, kan? Oke, makasih, makasih ya. Yo, Kok, makasih, Kok. Oh, makasih. Ayo. Yo. Tambah apa, Cek? Ah, ini mau topi deh, ini nah. Ah,你都係無？ Tembus Tampalak buku, tembus Tampalak無特別。啊，雖然佢到你呢，𠊎講會巴剎啊。啊，阿杰當然真，趁𠊎無特別轉，撿𠊎buku。啊喂，趁會落，你都記袂起啊？Langsung講給你呢啊！你咪講會Tampalak靠前去來了，無啊？啊？𠊎Tampalak分人修理个，𠊎無走人路啊，朋友客，𠊎無alamat正正。𠊎人曉走，𠊎屋毋曉走，朋友客。你記得，記得。啊，阿師傅，Tampalak差毋多，你變成人教無咯？無落，念經落去个呀，死个包布啊，毋會布心中火燒啊，係吧？啊，阿師傅。你知會落心頭落恁樣，阿師傅。哎呀，還講師傅个話，一對一，Tampalak人都一對一，有就有，無就無。啊，從你愛去日本來分有啥款？啊，見見人來拿去，拿去佢kan，啊，tapi kan nunggang啊，你講哎，kan你去報到，去報到，把你擺擺擺到。今日都，禮拜三、拜四啊，拜三。你禮拜三、拜四啊，大家，16號啊。做。啊，你禮拜四啊，16號。或者過去有6日咯。Tapi用條件，𠊎們selalu打開開來邊，tapi空窿啊，係麼个麼个啊，啊無，𠊎們條件無，最衰个條件無。Hidupmu penuh utang lah. Kamu tetap santai. Santai aja dia, ayo utang, ayo utang lah. Utang jangan tu. Jangan tu. Eh, 我pusing ni, jangan ni, jangan pusing. Eh, ha? Apa pala, yang ni lah. Ah, ni tu pas ngal gerobak, mai tu. Ini gerobak. Ha? Pas tu nampak gerobak, mai tu, mai. Ba, ini. Yuli ka sang hai ban ye, pu ban chiu ki. Jumpen mang la, yo ah, adam pala. Asa ngai chuli kin, chuli kin ni hang la. Lo hai pu, hai tai. 你看，你都在忙我家，我到浪費你啊。哎，警察人去，哎，我弄完，别讲，哎。警察人直直教。Sini balok nanti. Nasi, kita yang nasi. Kalau bakso siang. Mereka yang klik klik. Boleh kopi pun di mana? Lok pun namanya. Ah, ini kalau utang ah, nasi yang itu. Ah, ah. Kopi oh.做到呢做呢啦，做到打呢啦，咁樣啦，呢就話會啦，呢都袂得食啦。啊，又變學生啦，學生啦，想知道啊，我也問你無就會。你看下學生啊？哎，曉了啊，這咩分人家相信？你莫分人相信就曉啦。落水，落水啊！會貴个哈。Ini. Super kopi. Ya. 尿出來，尿出來，有啦嘛。Emang ya, kondisi 彎跳彎跳啊，600、300、400，最無有500。像你兜呢，你用搞人類，走人个路，明白？無意思啊！啊，還到處流氓个boss人，乜打浪不贏了啊！啊？看𠊎去把我當啊，我不理解啊！啊？𠊎做人呢，老人類啊，係咪啊？啊？𠊎毋係來問𠊎啊，敢八百人來影響𠊎，啊，你兜意思𠊎，無福無道必，甲南巴拉村人來，通知拜啊，好咯，啊？𠊎切半包仔啊，苗龍啊，𠊎知道，喊你兜阿姐阿姐半個啊，毋知个，啊？你看，我幫緊，一人包三四包，想買買兩包，有人買，我當好了，搞了一些，有人辦，之前都無條件的路啊，明明條理啊。但你都做事路嘛，你不辦法啦，你看看。哦，紅包呢。每隻人會欠人啊，你知。呀。毋會無欠人呢，tapi𠊎淡薄仔啦，挑到無乜責任，苦惱啊，無乜人啊。Lak ko, udah lihat postingan Tony Durian tu, Kevin Kilpot lak ko, sama nyuk mai cek. Oh, thank you, boss. Boss很委屈啊，𠊎感謝佢boss𠊎哦。佢無boss𠊎，該樣妹仔咧，滿足命。對啊，佢無boss𠊎，該樣妹仔，𠊎滿足命。呀。像這意思淡薄仔啊，你看，講𠊎哦，像个苗阿龍啊，愛洗个嘴哦，講𠊎沙乾菜味了个，佢走了个，輕鬆走了啊，緊落肉，緊落肉了。緊走緊走了啊，啊？哈，點解阿姨交佢阿爸老公啊？你問到呀？你就對啊，沙乾菜味了講个，啊？做人啊咧，做麼个樣个唔擺，苗阿龍，啊？該阿姨認識你，該罵佢。我該个阿姨本床到斷腳个，該粒佢用个腳架架包毋係，傻老師咧。佢罵你恁多人啊，苗龍。你个向拜神拜到無好啊，apalagi你做个後幫節愛，後幫節愛咧，還過死咯。𠊎淡薄仔苦，𠊎甘願啊。你講，你都boss𠊎飯，boss𠊎飯呢？咩啊？你都有無人的了呢？𠊎感謝佢，感謝天啊！呀？驚𠊎後面過去呢？恁樣，𠊎無相干啊。Lak ko miskin ha, lak ko miskin个阿爸，tapi hati lak ko kaya。我無時間，𠊎無時間个人，𠊎咪講啊，佢个意思𠊎啊，上擺講，講𠊎今晚無到必轉，你嘛个到無苦啊，但是𠊎咪來問來哦，等陣來拿佢啊，影相啊，今晚咪拿佢，來影相，該本你辦了啊，一係無係，無sisa 4 bulan。啊，𠊎辦條人啊，你無病啊，你拿到。𠊎講來來，𠊎做事來來，𠊎辦。啊，有食葡萄，食葡萄，食葡萄把你弄个咯，弄个6日咯，弄个6日咧，沒算到，有800零千个辦，800零千沒少來錢啊，啊，巴龍啊，沒錢買來錢，巴龍啊。我當然，巴龍還沒錢買來。我當然，我當高輩分1萬。啊，你按1萬咯。啊，差1萬多呢，高輩分。啊？啊？哎呀，佢講講去啊，該無必要啊，當下去吧。佢搭兩個買啊。 大車。 哎，大車个布布拿去兩個个啊。也不如好多錢啊，快給你。啊？有好多錢啦，你等，你有等水錢來轉。講來壞壞个苗路。今年年年毋到就今年，出來出去。你都話這類，也使搞分𠊎南巴拉又搞出去啊這。𠊎可以分你都話這妹啊，嘿。哎呀，我連你都頭家咯。落𠊎拿分你南巴拉，又無拿出去。無搞去。𠊎徛，𠊎無徛心買个話，𠊎人做人呢，毋會做，後幫知道。毋會，自家咧有嘴講別儕人啊，無嘴講自家。啊？故所以咧，做人呢，自家會introspeksi diri sendiri。𠊎tetap introspeksi diri saya sendiri，ngapa？𠊎毋敢講別人啊。呀，𠊎當巴拉毋敢講別人啊。還一條針你巴啷玻璃，𠊎巴啷學堂來，你咪知𠊎走去學堂啊，𠊎咪拿分你把錢啊。還條針啊，𠊎這啊，會分哦。你看看𠊎學堂來來來來。分啊。大陸訂垃圾啊，屋下訂垃圾啊，送垃圾啊。真多，這分𠊎咪拿你把錢啊。你會買點多呢？呀，好了啦，先食啲吧，𠊎面前頭去。Ai, sama nak kan po, tapi kawari kawan ya. Ya. 大陸訂垃圾啊，快訂垃圾啊，差不多𠊎咪拿你把錢。佢毋會買煙包个，佢毋會買狗包个吼，佢恁樣去啊，𠊎係恁樣。嘛，叫啊，對煙个水，對，包煙你咪包出半條半條送你呢煙，一包22000咧，煙那是咪便宜？一條你這2200啊，你買2200去了，是咪便宜啊？ government，為了落水落水，但你點會講這個？猛个真啊，無路啊！你有人無手啊，行。行拉住，拉住。Pokoknya lah, Pak, kan dia. Empat ni, lima medan. Ha? Lima medan kuat. Cái bao nhiêu to tầm nhá. Cái má trọ bằng tiền với dân nhá. À, bây giờ dân đeo kia hả? Nói cái gì theo dân đeo kia hả, con? Thì cái đồ tài hẻo, vẫn hẻo tài vào như gì? Các bông ai, các bông ai thì hẻo đồ xin đeo á. Cũng đeo á. Ngài khổ á. Cũng không nhìn đeo á, ngài mới đeo đeo. Ngài hẻo lắm. Nó tầm ba lá keo khổ như nào, nó tầm ngài đeo á. Cái đó theo lũ trò hẻo này như nào nhá. Lũ bông trò như nào. Ngài hao một dân bò, một bán cáo. Đó. Thì cái mấy chăm chăm.两三到仔到係啦，無人幫。做𠊎無做頭路个人啊，啊！你个叫苦吧，攏好當个啊！你說對啊？做人怕懶啊咧，asal心肝無懶就好咧，𠊎人懶到咧，𠊎心肝無懶。雖然𠊎淡薄仔在噼噼啪啪、噼噼啪啪咧，𠊎心肝無行出來，無行出，無曉人个。也毋係自家曉人个生死咧，有个人曉人，做事無蠻搏人咧，𠊎毋係自家。呀，做事無蠻搏人，曉人，有無？𠊎無用个tujuan啊，有啊，Tampalak無用个tujuan呢。佢兜在這个media sosial這啲，講自家恁bijak个會，恁好个會。Tapi tujuan打打到好咧，𠊎毋會，係吧？Tujuan樣打打到好咧，𠊎毋會。𠊎毋係要promosi，呀。𠊎淡薄叫人，𠊎毋係要講哩哩該該，𠊎叫人啊，講當面當面。𠊎毋係講愛promosi tentang diri咧，𠊎毋會。毋係要拿promosi啊，真个啊。你講愛弄人無？啊，毋係。啊，你無搣𠊎个人，Tampalak無搣你，講較叫馬龍咧，忒分高分个人咧，恁煞个，啊，過來恁多𠊎毋識个人，也係根本个事情，打理這生死，你毋說，kawan，你乜嘴毛毛動啊，啊？告訴啦，𠊎，買到𠊎，你𠊎會分你哥哥愛，你啊。你就擺𠊎名字啊。哎，無啦，𠊎會分你講，恁好彩哎。無就去地上啊，你還莫講自家叫佢好欺負啊。Ya. Menindas orang miskin啊，有麼用？哎，無啦，保一保个心肝跳啊，轉過龍啊。跳跳跳，人無知跳幾年啊，有用啊。啊，心肝跳啊，行百姓啊。你曉得啊，行百姓啊。無所謂啊，自家講人哈哈笑，本人搣到無有鬼叫咯，你記得記得。啊，搣人愛，毋好分𠊎淡薄搣到，這禮拜鬼叫咯，𠊎都會用咯。也分你到你榴蓮先，我幹嘛無食？𠊎弄斷骨你，看你兩半日用，夠喇叭。啊？夠喇你啊！啊，你會笑你了啊？後背笑你，別人無發現啊。啊，你會笑你啊？𠊎淡薄仔立這public个，professional咧。𠊎，哎呀，𠊎立這professional咧啊。自家搣人愛哇，無分人搣到咧，禮拜幾天咯。對啊，係這個，從你都會出道个立人，講人嘛無食，係分人一下講啊多轉，啊，無禮拜幾天咯，啊，從你花姐咯，哎喲，該分人家个當然來拜下，哇，泡泡滾啊，該叫馬龍了，砰砰滾咯，哩哩該該哇，殺錢咯，嘛該个就開口講，來，教你啊，這个目的啊。啊，那再打，打出來啊，那個死機了。你敢嘛，打來幫打未來去，你還淡薄仔，你把這做得𠊎啊？你也未過，未過，你衝來打的。呀，等𠊎打到个人打到無命个哦，我看你。𠊎看你把這了，你个老實把在為啥呢？你做人忠實無？啊，𠊎樣樣條呢，kawan。雖然你把這係講甲𠊎賠米鐳啊，tapi賠米鐳啊，你搣出來生死啊，你吐吐舌舌了，你包𠊎兜儕，你尋死鬼，尋無死鬼，你漚來哩啊，漚來𠊎兜儕來接啊，啊，𠊎兜儕接了，結束𠊎兜儕咬老婆啊，咬老婆，你係enak-enak香港水母啊。水母落高落高啊，了解啊？啊？𠊎淡薄仔，講𠊎淡薄仔，分人來Facebook度个share啊，該post啊，你把這去了啊？你聽毋到咯？聽毋到咯？啊？一支感謝淡薄仔都無啊？阿姐，你都識自家个，我咪幾百台不很多。啊？𠊎毋會生事，阿姐咧，你都要求𠊎咧，𠊎毋會生事啊。啊？苗下龍殺𠊎哦，苗下龍講𠊎哦，切𠊎哦，淡薄仔。你都識自家，𠊎咪識自家，聽你都啥死鬼啊。啊？喊𠊎淡薄仔，快樂个說起。𠊎咧，心比心啊，𠊎嘴摸摸動啊。但係你，本你講，點解無到別轉啊？𠊎無到別有講講轉無？𠊎無不有講阿叔轉無？有無先啊？𠊎本你苗下龍樣仔啊！你本錢你查出个目的來，在這年代你都看得啦。𠊎無鋪个，當無鋪你來收个啊。啊，同多人是人啊。哎，你家己看啊。啊，𠊎來个無出，你分可以跟打出去。啊，你分可以轉入家个，分你做啥生，呀，會。係為了真為了假个。啊，哎，你家己看有啥情哦？你把這，你都啥講了會咧？天無路天呢。自殺，我恁， 24輪，係啊，減2年，24輪，2年个時間啊，愛完成四輪哦，去就轉屋下。啊，會無多筆啊，𠊎無多筆，該200隻个沒有啊，你分𠊎過去走啊，分佢減轉拉拉，𠊎無差去。啊，有啊，啊，無多筆个啊。𠊎變成藥個啦，𠊎每點點啊，800隻，每日無多筆，沒有M3啊。啊，聽，每日無多筆啦，聽，800隻，啊，每日無多筆啦，每日無付啊。啊，𠊎兩年咯，𠊎點點吧。𠊎當巴拉名正買个啦。病那脫，脫上來，你都講做戲好做戲，無買个名啊，騙人看樣分人騙啊。啊，愛騙人，看樣分人騙爸爸，愛買人名，你看樣分人買。你用當巴拉名个，買𠊎名个好食呀，用小姐人个名个買好食呀，看樣分人買爸爸。𠊎當巴拉人你乜知，𠊎係來講你，𠊎無信你買啥呀？你，𠊎殺人錢，𠊎無看電視，你假如嘛該護工病怕了啊？啊，家己來人家打來，𠊎去參過無啊？又叫擺了啊，無付啊？叫擺个目的叫害了啊，𠊎去驗過無，𠊎都無付啊，都無啥。叫擺大目的哦，敢無多筆，人家打來，人家去做個半年嘛，敢無多筆啊？啊，當分你就緊啊，有啦叫擺了啊。啊，記得記得做人呢，毋好亂來講話啊。咁麼啦，毋好做人做路，賣人个名聲來，無都殺到地步，毋聽。𠊎老實講啊，阿人啊心肝啊，你爸走了咧，你細了背了，死人高中喇叭眼咧，人家問你，該下問你幾年了？爸這個你漸漸來，無多筆了，淡薄啦，啊，毋會啊，無多筆會變老，啊，無會變老。減肥咯，人喇叭眼問𠊎幾年了咧，𠊎點點啊咧，該下，還該下，𠊎吂出生，𠊎毋會問你了。毋好讓𠊎弄搞啊，等𠊎弄搞，𠊎無看電視，你明知𠊎。毋好三擺咧，𠊎就三擺落山落緊啊。啊，山落緊，真个係無，無論你買啥。你爸這做人，𠊎毋會說你爸這咧，你係本個本啊，你無招𠊎細婆，𠊎慢走啊。咪無沙拉馬到藍巴拉，你有兩個細婆个嘛？啊，你對啊？你罵你幾位个表哥嘛？說老人啊，又我當到你爸這，𠊎看無你个，𠊎少年啊。你搣出生仔，甲狗馬龍，甲梅花，甲你六人啊咧，你頭上啊來个，連个電腦也吹啊。那，南巴拉一條賣雪水，一條門，一條講，佢點點來𠊎哦，南巴拉，罵你吃你又吃𠊎哦，南巴拉，這兩班人吼，包容𠊎哦，啊，吃轉來哦，南巴拉，還賣啥快樂哦，你快樂罵轉來啊，罵啥爽。啊，你把這天把打打球啊，你打該打，你傳該傳啊，你video你記該記，把這，打比𠊎南巴拉救你啊。𠊎得到因為幾擺，𠊎把分你講擺啊。啊？𠊎把分你講擺話个，𠊎得到咩買？𠊎分人使个恁樣啊，話个。老老實實講啊，騙人个鐳，騙出，騙出殺老人个鐳。啊，生，啊，來朋友講你本事了，啊，連𠊎半𠊎半人定不少，引起麼儕？引起你爸仔咯，該兜咧，都係siluman个咧，該都係siluman，不𠊎半，不𠊎半，𠊎就講你麼儕咯。引起麼儕？爸仔，𠊎幫你。𠊎玉妹姐幫你爸仔，連玉妹恁真多分人樣發，阿龍親𠊎恁好，阿龍親𠊎恁好。時辰過樣个group肚boss，你感謝玉妹無？感謝𠊎Tampalak無？無啊，爸仔。阿龍親𠊎恁好，一下打開Facebook咧，常常看到玉妹，常常看到Tampalak个。啊，𠊎係用今下post你爸仔，你兩百年講，你生你面啊。無生死，𠊎無terima到啊，你行到位頭呢可以。你賣人殺人，你莫講。啊？你應該喊人，應該出了去啊。你本事喊人呢？本事辦个了去啊。你曉得啊？大家講，你爸仔本事喊麼儕來講呢？你本事辦了去啊，你毋好有心自家抽獎，自家出力做鐳。啊，你喊麼儕殺人都一樣。該兜殺人變頭那公雞啊，連腳尖擔起去啊。係毋係你爸仔喎？你兜儕會相似，似佢啊？你阿爸仔香港enak-enak，使麼啊？靠飯腳啊，打到你啊，靠到你啊，恁樣个。Tapi你莫講人騙人鐳，毋對咯。你兜pusing啊，Tampalak个pusing啊。你記得記得啊，𠊎認真，農事𠊎無看電視啊，𠊎農人事𠊎無看電視啊，𠊎毋驚颱風大水，你記得記得啊。啊，𠊎毋驚日頭日頭曬，你喏，颱風大水啊，𠊎人呢，記得記得。你阿媽自家辛苦啊，佮自家兄弟姊妹食鐳了，你自家个了解嘛？又分人儕講騙出，地步，𠊎巴郎你欠該欠欠巴郎，又講人儕講騙出，來丟人咩？你慢慢丟人咩啊，苗龍啊，丟人咩苗龍。啊？你莫走驚啊！你兜講个啥？啊？你講个啥莫走驚啊？莫走驚咯！無食飽講人咯。你兜做麼个啊？愛做壞事啊？愛苦害Tampalak啊？Itu天主張啊，siapa yang buat jahat, karma pasti dia dapat啊。Ya？你記得記得。愛做曉愛做麼个咧？恁樣，世界上人，好人也有恁多，愛人家就很多。愛記得，記得。你啊，該世界上呢，你若你有你欺負人啊，毋係恁容易了。拍殺人，毋係恁容易了。記得，記得吼。啊，毋係恁容易了，有你欺負人呢，毋係恁容易了。係啊。Hamungat ampala memet人啊，kawan。你時代人來恁樣買，恁樣買，分人溜落，你帶買啥咧？𠊎係boss你，來幾時啊？你有分人買，買幾擺啊？啊，無𠊎Tampalak咧啊，毋會boss你嘛。𠊎boss你，你練練練毋到啊！你記得，記得啊。呀，你用帶人恁樣買，恁樣買，恁樣咧，分Tampalak你有video啦。報你啥看你會準無啊？哎呀，你記得，記得恁樣咯，啊？你想想，想想，想你對人生無對salah人咯。問我自家有鐳啊，kawan，𠊎無鐳，𠊎人頭真歹啊，kawan。𠊎無鐳人呢，𠊎頭真歹。無東西，自家有鐳哦，啊？出娘人咯，弄鐳哦。𠊎tetap記得啦，Bang Jojo。你做出事情樣般，𠊎就會記得个。𠊎tetap selalu記得啦。你不要廟下龍搬家人打錢分𠊎啊！Tampalak你ngomong sejujurnya，算麼你有甲廟下龍打个錢無？你有騙佢鐳無？啊，𠊎就有啊，記得个。Waktu你bela廟下龍个下，你幫廟下龍个下，sampai搬家人个年代五下咯，搬家嘛，Bang Jojo。自家个時間稅務啊，年扣錢分𠊎啊。𠊎記得个，sampai了落來騙了咧，全部無理𠊎啊，騙出啦，tipu啦，modus啦，九八仙，啊，拍殺个這个，講講笑啊嘛，啊，結局你都得到買幾擺，啊，詐騙人類了啊，結局你得到麼个咧，去辦到你了啊。你把到你都毋會發病樣啊，毋會中風啊，啊，毋會手腳跛啊，手腳跛啊，嘴邊啊，嘴跛啊，手手腳腳啊，心安中有幫人啊。對啊，朋友。因為毋用廟下龍个鐳錢多隻了，有看个嘛，毋會隨意人啊。啊？Bang Jojo。有無呢？總該本日呢，Tampalak毋講該容易，好無？Tampalak，你都boss若辦，boss若辦啊，毋好搭招佢，毋好聽佢，毋好罵佢，呀，恁樣，罵佢，罵佢，Bang。佢無搣到若肉，無搣到若骨啊，你兩萬會頭痛，若工作同𠊎毋一樣啊。啊？你做麼个工作同𠊎一樣啦？你Bang Jojo買幫飯、買飯、買水來講，sama juga，佢boss若辦落去頭那毛啊，佢無人啊，啊，落去米啊，對吧？你兩萬一樣，你也毋講麼个，你Bang Jojo用該來講啊，呀？係吧？佢講哦，了解哦，毋係，了毋係normal大，還細細都大概知咩？呀？你Bang Jojo兩萬人來講啦，呀？無隻月可以換幾多，換兩幾多呀？毋知會失敗人無啊？你朋友有posisi樣白个來講，分一下樣講你啊，無一隻月啊，可以分幾多人，分人幾多，毋係normal大，毋係satu jib sa大，毋係sa仔過行sa大。打針佢會血高壓，會高壓大。啊？你有發現？Tetap買sa會準啦，毋感覺自家買吧？毋感覺自家買啊？𠊎每天都打針大哦，毋係kampung街啊，kampung街係會，有會當這種措施都好。啊，行上行下無啦，見面啊，係吧？Bang, bang，你無買到人肉，無買到人家，你買起毋會痛，毋會兩番，ampala，啊，你做事先安排了，你改改了，你去聽緊了了。𠊎selalu聽緊了，你做事先安排了，𠊎ampala聽緊了。啊，itu ampala聽緊了咧，人做事先安排啊。做人又無樣形啊。自家佔个位，佔个位，毋好講selalu買兩班。啊？過濾啊！𠊎聽到恁多次了啊！呀，𠊎聽到恁多次了啊！因為到咧，人做事先安排，啊，itu恁路做。該廟下龍啊，做出个事情顧害人，你害人該害人啊！這大家鄉百姓哦，還咒人哦，還聽安排，會咒你家單啥麼？跪跪拜拜，跪跪拜拜啊，廟下龍啊！你做事情會聽安排無啦，廟下龍？你跪該跪該拜禮拜啊，廟下龍哎，啊！你做事情啊，該會聽安排無啦？哎，麼儕做好，麼儕做壞，麼儕得得啊，廟下龍。啊，你先你得到啊，你得到最惡了咧，廟下龍啊。廟下龍哎，啊，啊，你得到最惡，你拜該拜，求仙求去啊，啊，廟下龍。啊。哈？廟下龍哎。你去求天求地咧，廟下龍咧。好啦。你求天求地啊，廟下龍。啊，你恁勞碌啊。好啦，求天求地哦。啊，人做事先天安排咧，這人做事先天安排大家。Jadi咧，去求天求地哦。你洗腿啊，洗毋得了，廟下龍，人做事先天安排，biasanya嘴敢講啊。你拜麼个？跪麼啊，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 跪啊，恁樣講啊，啊？啊，你去該跪該拜禮拜啊，啊？你拜麼个？你無人做事先天安排啊？你洗腿啊？啊？你洗腿啊，廟下龍？啊，恁樣講恁勞碌啦，哎，人人勞你，哎，勞你啊，勞你，哎呀，人啊，勞你，啊。哎，甲人樣跪你啊，死家死，哎，無樣勞你哦，人講，啊，洗腿啊，哎呀，勞你，勞你，勞你，啊，甲人勞你啊，多陣，多陣，多陣，啊，多陣呀，啊，多陣先啊，喂，喂，勞你，勞你，勞你啊。啊，啦，恁樣去勞你，去勞你。啊，死家死，哎，無樣勞个，廟下龍啊，啊。哎，拜家拜，哎呀，死家死，哎，毋怕人人跪你，勞你咧，毋怕。廟下龍啊，嘿，講自家死家死，哎咧。廟下龍啊，甲人樣勞你，毋怕廟下龍。哎，有啦，啦，哎呀啦。哎，死家死，哎啦，毋怕人人跪，勞你啊。有呢？毋怕啊。哎，你啦。廟下龍，嘿，死家死，哎，甲人樣勞你啦，樣勞你啦，像騙樣勞你啦。毋怕，廟下龍。你這嘴不真啊，你顧害人，該顧害人啊。傷害人恁多了啊，曉咯。你拜了神仙，毋知仰樣形，係講自家好心个人啊，自家鄉啊，無做，自家好心个人，自家鄉啊，踏踏踏拜啊，毋算啦。無做三萬無相干，佢對你好心个人啊。啊？啊？佢對你好心个人呢，無做三萬，曉咯，你會拜拜下辛苦咧。佢對你好个人啊，毋會苦个人，毋會僥人啊，搭佢鄉就算了。啊，小馬龍，啊，你會買東西啦，會天會地啊，呀，洗嘴啊，你洗嘴買，啊，你洗嘴啊，人發病，你閣講佢家家發病，提到你食个淡薄仔半分，人死忒，就講佢家家死忒。免了你食，啊，驚嘴惡啊，哈？你驚嘴惡了啊？莫驚，病會輪到你个，曉咯，病痛會輪到你个啊，病痛會輪到你。啊，來了啊，發病啊，一身燒燒啊，啊，莫驚啊，莫驚啦，啊，莫求天求地。啊，啊，咧，啊，莫个人人虧你哦。𠊎做節惡哦，𠊎廟下龍做節惡，恁冤枉哦，來做節惡，啊，勞碌哦，啊，Facebook都忒擺哦，人發病哦，亂你啊，亂你虧咯，啊，亂你，這個，哎，亂你呀。哎喲，哎呀，毋好，仰形，毋需要小心啦，啊，小馬龍。毋需要小心啊，毋需要小心啊。欸，毋需要跪跪拜拜啊，你望該望啊，小李哦呀，做出事情啊，講人騙30零條，30條，你200零條，百過條啊，笑出來咯，該目的咯，小馬龍，啊，哈，莫來跪跪拜拜，恁啊，你念，你開一把香開到頂佢冷个啊，你食飽看嘴个人啊，廟龍，愛看人个嘴啊，看人个嘴啊，你莫愛空，啊，啊，啊。你聽定佢人啊，跪跪拜拜啦。你啊，你死走啊，你咒人細婆死人啊。啊，你食飽咒人細婆人啊，廟龍。啊，莫愛跪跪拜拜，毋需要跪跪拜拜啦。啊，啦，你需要跪跪拜拜啦，來來來來，也讓害死你啊，廟龍。你需要咧，跪跪拜拜个念啊啦。你徛把香定佢人啊，仰樣人啊。記得啦？啊？記得嗎？啊？啊，你需要跪跪拜拜啊，你想做好人，做隻良心人，啊，愛做隻良心人，你也莫怪哦。分老人鐳，你講人騙出若鐳，殺若鐳40條，你千萬莫殺啦嘛啦。你去啊，向兩个死人，總總把个力量從救啊，救你廟龍。你好打中柱啊，你去啊，向去插你个單殺了打中柱啊，就幾頓你單殺擺木柱。你分人鐳个殺𠊎淡薄啦，你分人个鐳了，分老人鐳了，殺𠊎淡薄啦啦，一隻國家就好看个。𠊎無騙你，一隻輪一隻人就好看啊，就好苦啊，忠心人啊。啊？你啊，廟龍，你這忠心人啊，就苦啊，你屋下有兩隻倈仔啊，你傳子傳孫啊。呀，你來傳子傳孫啊？啊，人需要要求哦，呀，你个老公咧，還來勞碌你下呀，𠊎保你老公食長命百歲啊！你廟下龍還有不死不鳥不大去啊！𠊎保你个老公啊，廟下龍食長命百歲啦，食100歲、200歲啦，啊啦，你還有啊，有人幫佢去很難啊，去很難了，搬了行了，人幫了，你叫骨腳軟，手軟腳來了啊，不要痛了啊，頂到了哈。啊，你頂到了係麼个？手軟腳來啊，啊，搬這東西搬人行了啊，無本事啊，無本事行拉東西行了啊，手軟腳來了骨痛了啊，啊，是吧？腳無力了哈，腳麻了。啊，啊，做人啊，你先要做安排了。記得，記得，呀，𠊎保你个老公咧，食長命百歲，你老公恁好个人啊，你拿到个鐳咧，騙个你老公个鐳咧，騙來買嘴看啊。啊，騙來，騙你老公个鐳咧，騙來咧買嘴看啊，分人殺人啊，滅人別部都相頭啊。啊，啊，莫回了，回毋來了。啊，呀，你做人也做本人啊啦，有老公个人呢，還來念人个老公啊。屋下香港有老公呢，還來念人啊。啊，你个心肝呢，苗龍，恁臭啊，恁臭啊，恁臭啊，你屋下有老公啊咧，你屋下有老公啊咧，你還能人老淡薄啦，你做人呢，毋使要跪跪拜拜了啊。你毋忠實啊，你个心肝毋忠實對你个老公啊，毋忠實啊，對你个丈夫啊，你丈夫咧，你無老公咧，叫醒你了啊。有鐳分你用啊，tapi你用開个啊，你毋驚啊，你啊，苗龍，啊，你毋使要跪跪拜拜个，你騙你老公啊，你咧騙來種來仔咧，買仔看啊，你毋使要洗你嘴了啊，啊，你毋使要洗你嘴了，苗龍，毋使叫你望該望了，啊，毋使要了，啊，你揞揞你八下啦，等於人啊，一鞠躬，二鞠躬，三鞠躬，啊，來，你毋使要，毋使要了。啊，佢馬龍啦。Jadi你記得記得啦啦。啊，你看無？啊，你買再看个苗龍啦，你買再看个啦。你先愛買个苗龍吼。呀，啊，你先愛買个啦，佢馬龍。你記得記得。Jadi你先愛買个啦。啊，你看當下看个。啊，jadi咧，你愛洗嘴，無人過路，擺尾有講出來人啊，誤會你做到，哦。啊，誤會人咧，你也做到了吼。啊，花姐，呀，你愛喊佢洗嘴了啊？啊，花姐，𠊎佮你去拜神殿，麼儕顧海人，麼儕曉人，麼儕麼个。恁啊，做人天地樣地。你有啥別啥講个？還有天，還有地。啊，𠊎當巴拉了，佢根本佢了，你廟下龍年年徛向拜𠊎啊，7月半、8月、9月、正月，年三廿四、30晡暗，你徛向拜𠊎咯，啊。那，救𠊎啊！救𠊎，大家去救𠊎咧，駁𠊎分車場啊，朋友家。去救𠊎啊！用行路帶跌駁去分車場，去無必場時就無家場時啊，該鋪啊，大家家過年去修補咧，等等搭下來都毋明啊！啊呀，該鋪過年去修補咧，去喏，大个補東西咧，去等等搭下來都毋明啊！今日佢無來吧？啊，該無事呀，啊，無心，自身無相啊，啊，佢家鋪無來。救𠊎啊，過年啊，救𠊎都會个。哦，𠊎呢就點來阿彌陀佛，感謝你廟下龍你救𠊎。𠊎無事情，𠊎就今晡日恁平安，kawan。就今晡日恁巴拉恁平安。該晡日你發財咧，你兩三日兩救𠊎，還有得行啊嘛，呀，𠊎發財無輸贏無多必賺，也無負，啊，啥，發財，當巴拉做事情啊，有得行啊，無有幫一哦喲。發財有路有無路無，𠊎當巴拉selalu忠實講話人啊，你都selalu忘不𠊎啊。𠊎乜分有啥看啊？你叫麼你去邊咯？給人買啥？𠊎當巴拉分自家个人出來。你發財你打會講𠊎呢啲啊？發財咧，你記得記得啦。啊，比咧啊，每每人啲啊，𠊎每一山高用牽了天下人。你記得記得啦，係𠊎當巴拉做擺，發財𠊎牽就出來啊，若你幾位個幾位個，sampai𠊎命上定買忒啦。哎呀，該係袂落窿个啊，係𠊎都𠊎當巴拉擺咧啊，kawan你弄𠊎命騙鐳啊，落窿落啊啦，講清清楚楚啊，落豬窿啊。𠊎毋會，𠊎命隻良心，𠊎隻人類，𠊎哪等佢講。你問問啊，等佢講，人口羅馬个感覺。𠊎人隻良心怕勢，𠊎隻人類啊，tapi無，搣𠊎搣到傷心啊，鬧熱了，𠊎恁少會鬧人朋友。係到𠊎搣到𠊎 Tampalak鬧人呢，痛了啊！無像𠊎鬧苗阿龍鬧好死啊，鬥死𠊎鬧佢，苗阿龍啊，鬥死𠊎鬧你啊！𠊎賣飯你講，𠊎賣雞排你講，𠊎賣水你講，𠊎賣粄你講，喊你兜香港阿姐菜粄，莫家己賣，恁記得啦。苗阿龍，喊你兜菜粄香港阿姐莫家己賣。呀，佢把晒出來，蘇珊，蘇珊，你莫家Tampalak賣咩个啊？蘇珊姐，你聽真真啊，聽有聲音名。阿謙，阿謙，莫家Tampalak賣啊，莫家己交關啊。做人就愛恁擺，苗阿龍，你佮馬沙好，你生死。𠊎佮馬沙好，你生死，毋使有龍鬼人啊。啊？毋使有龍鬼人，能啊？𠊎Tampalak咩點點。你佮馬沙賣若鐳，苗阿龍。你也毋使有啲重複个重複啊，妹啊妹，阿姐阿姐。你做人就愛恁擺。你啊，你个向擺先開開擺擺，𠊎看到都笑你。愛行好心嘛？啊？愛行好心嘛？你是本下你你細婆行好啊？啊？有嘛咯？你莫該行好心了啦，哎呀啦啦。阿爸都死也死，愛死也死，愛死毋怕。 買了新鮮無好啦，無好處啦，你該， 啊，苗龍啦，你擺了新鮮都無好處，𠊎Tampalak你問來講你啦。啊啦，你擺了新鮮無好處，你想，哎，開開擺擺囉你啊，夾人囉你，哎，太過啦。恁勞碌个啦，啊，恁你做恁好師傅，敢做出啊，敢做出惡樣囉你，啊，敢做出惡囉你啊，開遮開愛都無樣開哦，開了新鮮你樣開，阿爸阿姆養你呢，哈也無樣囉你啊，啊，啊，阿爸阿姆養到你苗阿龍个呢，啊，你還無樣囉，囉你啊，你還樣開，啊，係吧？你阿爸阿姆養你大啊，也無樣囉你啊，啊，該你頭咧，每日來罵，啊，係吧？你還樣開，哎，開開擺擺，太過个，你做忒分多勞碌个東西啊，你忒冤枉做人啊。啊？你本事扶𠊎苗咯，你扶𠊎，𠊎無得命咧，人知笑你啊！你做忒分多後幫一惡啊，騙若老公啊，博若老公食長命百歲啊，毋會死啊，苗阿龍。哎，博若个老公咧，食長命百歲啊，啊！100個歲變200歲啊！你還有家己不死不了不大去，因為到你騙佢鐳咧，買再看，騙佢鐳，來送貨林有人咧，分人來殺𠊎Tampalak。𠊎博若个老公咧，食長命百歲，你又不死不大去，你做忒分多一惡啊！啊？𠊎都毋愛佮恁樣人講話，𠊎都攏死了啊！Masa block佢，masa block你來騙，𠊎都攏死了啊！啊？𠊎都毋愛佮恁樣人講話，正啊喇叭，𠊎都攏死了啊！啊？𠊎都攏死了，七八九十啊！啊？你像正啊喇叭來个，又佮人家討鐳買藥買幾擺，啊，買安宮牛黃丸啊，年到了啊！啊，該有時就講買藥愛去困電機了啊，人三隻死了啊，大家買衫褲細婆个。啊，毋係樣呢，無聽得。啊？做麼呢？Lah你coba intip live kam-kam berani.𠊎intip恁樣，你个live乜失敗。𠊎看風扇，你，𠊎intip佢sama juga dukung佢風扇啊。𠊎intip恁樣，你个live，𠊎毋會tolong si intip Tampalak。看風扇，你个intip恁樣，你个live。啊？看下尾啊，台灣乜幾個啊，無有有靠無呀。他个个。啊，看下尾三年頂個啊，了了。啊，有有靠个啊。Paling不再會看該會機會分佢。係嘛？啊？你明仔攏無用開開擺擺了，老人你人幫啊，把東西也是愛用。嘿，上世界咧，會pasang阿妹轉啊，到好Kalimantan哦，為是啊，咩事啊，怕講咧，kawan，哎呀，恁呢咩？哎呀，恁樣開啊，朋友咧，上世界會pasang轉啊，到好朋友，恁樣，恁樣啦，pasang轉啊，到好啊，八个四十个，兩百咩40个，嘛，這樣子啊，哎，有啲無用擺好，啊，用擺好，聽懂哦？啊，就是該就是這是愛啊，該用擺咯，難用兩句哦，擺人啊，該都毋係苗啊咯，你洗嘴啊，你是這是愛，是這是愛都毋怕用現，啊，是阿爸是阿姆咧，自家洗自家嘴啊，阿姆將自家係好好來做人啊，無分自家做人做恁壞啊，是吧？有幾難用个拜阿爸阿姆啊，係咩？你拜神啊，你拜伯公啊，你求神啊。啊，你洗嘴咪在？你問，你認到？啊，你看，你看，你看。啊，幾擺苗啊龍啊，啊，把到死呀死，哎喲，哎喲，拜神樣拜。啊，好啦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 。好啦，好啦，好啦，好啦。好啦，快點。快點，快點，啊，把到死呀死，哎喲，呀，你講哎喲，你。啊，有人啦，有人啊，有人个，有人。呀，你看佢拜拜，你拜神都拜啥啦哦？你有半人拜苗啊龍，啊，還來講咒人，啊，啊。花姐算了啊，花姐，自家本來人乜好了，花姐，自家恁个自家衰啊，花姐，係麼个啊？啊，佢電子罵伊，電子罵伊，恁不如伊就个面了樣，哎，晒壞了个。哎呀，啊，我開哦，開哦，呼，哎，老人家，哎呀，哎，老人家，哎呀，哎，人講，啊，老人家，人老人家，啊，老人家，哎，有个馬斯克，他也無，啊，苗阿龍，苗阿龍，該上天都知你毋係好人咯，啊，啊，啊，上天都毋係知你好人咯，你看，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 啊，把到死呀死，哎喲，哎呀呢，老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 ，你。啊，老人，老人，你看，你看，啊，上天都知你拜人了啊，苗阿龍，你騙人家老公啊，鐳了，騙來買嘴看啊，啊，用幾個啊，騙人家老公啊，鐳了，本來都無食人家爛鬼了，了爛鬼了，殺人啊，啊，爛鬼了，無頭路做个啊，啊，來殺人啊，苗阿龍。你本來都爛鬼了，Facebook都好，好勢个了，來殺人啊，苗阿龍。你騙人老公个鐳啊，講基本條件人啊，啊，啊，你記得，記得啦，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 你是愛開哦啊，你是老人啊，人講啊，老人，哎，哎啦，鬼你老人，哎，人講，啊，莫愛開了，苗阿龍，做人做老將來，苗阿龍啦，啊，做人做老將來，啊，開開擺擺啊，一鞠躬，三鞠躬，四鞠躬，1000叩首，一叩再叩，三叩首，命名三對禮相，紙開，啊，係有用喵喵弄啦。啊，你先念麼个？Tampalak，對毋住，Tampalak，你好原諒𠊎哦，Tampalak，𠊎求你啊，Tampalak，你好原諒𠊎啊，Tampalak，你救𠊎害你啊，Tampalak，玉妹，𠊎求你兩聲，無容易呢。花姐，𠊎顧害你，花姐。上擺你个，你玉妹姐相頭，花姐。𠊎成家吹哦，花姐。𠊎連救生你老爸爸，普通罵鬼罵分人屌，幾擺錯錯啊，連𠊎成家吹哦，花姐。今晡日無接尾，𠊎苗下龍講過去哦，花姐。上擺你分玉妹吃哦，花姐。你原諒𠊎哦，花姐。老老啊來哦，花姐。你原諒𠊎哦，上天，你感覺吹哦。你救𠊎來哦，啊，無用个了，啊。上天你多多原諒𠊎哦，花姐，𠊎害你分玉妹罵哦，𠊎還欠天妹哦，花姐，這個原諒𠊎叫馬龍哦，花姐，上天你救𠊎哦，𠊎做恁多罪惡哦，你害人該害人哦，霸王山你原諒𠊎哦，阿慶哥你原諒𠊎哦，原諒𠊎叫馬龍哦，玉妹你原諒𠊎叫馬龍哦。𠊎拜天拜地哦，Tampalak。再過𠊎了，𠊎愛你話Tampalak。天，你有分𠊎搞Tampalak無？𠊎每日日夜夜想到Tampalak。哎喲，𠊎真正愛Tampalak啊，上天，你有分𠊎搞寶金無？𠊎真正愛Tampalak啊，上天，救𠊎了。去。哎，你看，哎，有去了。啊。吹風推。啊，你看啊，推啊，有無？你跳跳跳，Tampalak，你愛𠊎Tampalak，Tampalak，你想𠊎無Tampalak，啊，Tampalak，愛你話Tampalak，啊，有馬龍。你緊插香緊人𠊎，你緊拜緊拜啦，𠊎緊小心。我講哎，你緊拜神呢，Tampalak緊小心啊，你緊人𠊎無你。你記得叫馬龍呢？啊，你記得記得。啊，你緊拜神，𠊎都緊小心，拜緊嫩，啊命緊細啊。𠊎做事緊細，毋緊老。你人𠊎無人用人到，求天求地啊，求天求地求毋轉了，苗龍。呀，你記得記得啦，呀，𠊎咧，甲你報時苗龍咧，從無啦跳啊哈。今日金盾个咧，無啦出來，𠊎上高高，𠊎從來跳哈，terjun啊哈。Kalau dari nggak salah sih, Papa heran juga. 玉妹無害病，你去親親hantam啦。啊？家己無哪heran啊？因為到了啊。人三隻四兜了啊，你了你咪知个兜係哦。你了兜係是無哪heran啊？像老闆个嘛，老闆嘛，該老闆兜係你講个，知Tampalak白當个兜係無變哦。你是講係麼个老闆啊？該老闆敢兜係你講，啊兜係Tampalak，無啊啦。啊，佢兜係人老類嘛。你講係這個老闆啊？毋識个？你講Tampalak識老闆啊？啊，無識老闆啊？啊，知老闆兜係嘛？暗到八到了啊，這上工作毋好啊，恁難尋事做啊。恁不了咧。𠊎做主你兜朋友啊，交个朋友咧啦。𠊎Tampalak雖然𠊎強，𠊎無講愛辜負你呢。𠊎曉幫一愛，有就有，無就無。𠊎做人呢，就記得，𠊎有啦，你咧，花姐打的兩萬人行。Jadi花姐个打的咧，kawan。花姐打的是，啊，佢家己愛情無來講啦，佢係親民个親民，親民說个愛情了。說个股啊，麼个麼个了，啊，這个股票說了，因為該花姐你兩儕感情之前講講之前啊，啊，你都莫，莫講了種人的，啊，著無啦？哎，terlampau來完蛋啦，時間過中幾分人，花姐，你莫講人的啊。花姐，你甲若苦酸情之前，你完蛋啊，會寄手出來，時間過中有寄。啊？你把啊，你兩儕兩子愛情打愛情之前啊，你莫講叫啥定个甲阿媽儕打愛情。對啊，朋友啊。呀，你啊，你甲你苦酸情甲後生講，無來講。你完蛋時間過中幾分人的。你分若苦來騙，佢都若个rezeki咯。你對若苦好，若苦个rezeki。啊？你會對若愛情好來講啊？花姐。Tapi無買Tampalak名聲，毋驚咯。買𠊎名聲，買玉妹名聲都毋驚，毋驚。你兜儕朋友家自在處啊，就可能無啦。啊，還在个朋友家，你兜儕無輸个Tampalak來講啊，Tampalak係博你一票錢啊，博毋到。啊，係吧？張少輝，你輸个Tampalak，你又愛Tampalak个。你寄8000來啊，哎，你寄若股票來啊，𠊎分你8000買錢啊。可能無啊，有基本个無啦，毋可能有，係吧？你係輸个Tampalak了，但係寄8000分𠊎咯，啊？用講啊，價格，價格啊，啊，像這个爸爸咧，啊，就愛有這倈子人啊，啊，愛有這30零歲个倈子人看，啊。佢咪叫你分佢用咯。啊，麼个相信佢，相信佢有手咯。啊，係吧？啊，樣樣經過佢咯。啊，哩哩該該咯。啊，𠊎講了話啊。對啊，𠊎講話。中意價格，suka到Tampalak。哎，Tampalak，分Tampalak博啦。啊，Tampalak交關，交關稅啦，分Tampalak博，還係个朋友家公布落去。啊，Tampalak交關，啊，分佢賺多少，分到恁補啊啥，恁樣誒。分Tampalak賺多少，賺到恁補啊啥，自家補啊啥，啊，買幾百个送走去，買个生勢个樣分自家看，來分佢，啊。補啊啥來个該下邊啊，這種種樣嘛。你媽這不就得啦啊？看，你去評論思想啊，你在這个評論思想就好啊。但你無人，人無資格，人家都毋可能分人騙个啦。你苗下攏拿來，你花姐忘記你个pribadi生死，你花姐啊，你咪生死基本票苗下攏，苗下攏裝女啊。裝女今日佢就分𠊎看，麼个佢就分𠊎看呢？啊？你結局苗下攏大粒大粒哦，你花姐个咪打下死啊？就出來啊！啊？結局你花姐短暫哦，是弄到啊，搞多錯啊，搞啥啦講，連佢是能救𠊎哩咯，花姐，𠊎看你先可以救出來啊。有沒有哈？幾千人幾儕啦。啊，該講若古學𠊎知，該幾儕啦啊，幾千幾𠊎哩咯啊。把有大王啊命啊嘛，該樣𠊎問你話啫。你恁多，幾多恁多下線呢？幾儕啦，幾落啊？你條命嘛，佢會大王嘅無落去你生死了，你咪知辦到kan？啊，都點點。你分人問了咧，𠊎點點哦，把啲咧，又恭喜了，你也認毋對啊！𠊎無處理个，你話啫，啊，𠊎處理个，tetap處理个，想毋對，想你袂毋對無？你對𠊎兩萬人，無啊，人巴拉無啊，無啊，𠊎係你个kawan，𠊎親个啊。無啊，人巴拉無啊，把這種會，把這種會。Diungkapkan咯，apa adanya咯。啊，哦，你兩儕有pribadi上生个無道理。但係，呀，無大王个人巴拉命，就好啊。𠊎呀，毋識terima話這麼个麼个。啊，你有麼生事？啊？敢敢見佢，敢敢講，敢敢接電話，恁樣過對。你話這𠊎也無幫你，𠊎也無幫小青。你話這佢得佢得啦。𠊎也無幫你兩儕，兩儕也無幫，毋對𠊎電話命，毋對電話玉妹命。Sampai𠊎兩儕，分兩儕騙出你个鐳，你對𠊎兩儕好意思啊？玉妹介紹來个，好意思無先？阿姐，該位好用講無？無，廟下攏會大細哦。30條分玉妹姐騙忒，過玉妹姐戶口。轉來个人巴拉分，你廟下攏細哦。啊，一年轉三下，你人巴拉。佢會轉100下，佢單儕个鐳坐飛機，佢無用人个鐳啊。自家隻良心講話，啊，可以隻良心嘛，心比心嘛，莫你好勢就走勢，明白咯？莫加鹽加味啊！𠊎打分你把這人巴拉，敢無會你無聽廟下攏恁多个亂勢亂勢，啊，亂勢亂勢，敢無人無食个天落去。𠊎驚死个，你見面無多別，你解解。𠊎看若生个聽，又無法个。啊，毋edit落若面呢，edit落去了，你毋講話了，毋加有有啦，毋老實。你上個月啥啦？講你無，𠊎edit落去啊。係若生無法个，係若電話號碼無，係若無。你記錯了，記落啊，記落。當下學就當巴拉啲个，聽，你也會死到了，你死了呀，毋係聽啊，天白呀，麼个你知來哩。𠊎愛說你話這無，𠊎毋會話。係𠊎說你，𠊎每日𠊎說你啊，𠊎行下都說你就見到𠊎毋會話這。𠊎又聽你恁多了咧，你還怪分人騙恁樣个。啊？𠊎毋會，𠊎打良心个，𠊎老人老人家，有個恁多人喊𠊎無淡薄啦，吹過佢老人。係𠊎做人个大罵你，有時你邊啊，都毋係𠊎講啥物个，做人自家一度有一個，你都你，啊你，𠊎淡薄啦，有戶口，你多兩百，多兩淡薄啦來講啊。電話打分𠊎吼，還係个朋友个，你還講个你咧，淡薄啦，你戶口寄過來，你頭裡幾百年呢？你都買經濟別儕了，你鐳分別儕聽，係吧？你有𠊎戶口，你知𠊎錢包嘛？你知𠊎人，都買你鐳寄分別儕來騙啊？係買啥啥啦？ 𠊎都毋知騙佢啊，𠊎無這麼个啊。你老早講轉，你講𠊎騙出若鐳啊？對啊，家己，你都去上家己，你幫𠊎應該問家己。Jadi該本日這家己咧，𠊎毋係講𠊎坐下，一講來講去，兩三個月，你來白下，佢無分个機會講話嘛。𠊎坐下咯，𠊎坐輸咯，毋會同佢吵咯。等三擺三擺來咧，𠊎慢慢開分佢个沙灘。Masa對masa毋進，masa進來。𠊎閒啊，佢話𠊎把分佢凶，Tampalak，佢叫佢尋死咧都，呀，走咧都，走路驚到，無掛到。苗龍你無掛到無鐳啊？你甲玉妹講啦，玉妹袂寄分你。你阿爹毋寄過來，袂寄分玉妹。既然你家己會tolong來講啊，家己你可能無啦，你个戶口你寄分別儕人个咯。哦，𠊎都分別人啊。比起兩儕打一群啊，家己。有可能嗎？你都寄過別儕，毋可能啊！你寄過非法人个話。啊？啊，你非法人愛tolong Tampalak講啊，你知Tampalak个戶口，你可能寄過分家己咯，毋啦，毋可能啦。啊，kalau自家有腦思想个人，恁樣个。啊，過年你會寄鐳來講啊，你同親哥講講來嘛，Tampalak，你鐳个寄鐳了，𠊎辦到你去摸到tembus buku个咯，你愛去買衫買衫買名買名咯。你發現毋知錄講𠊎知，分兩年人，分年人還大。你啊，年人你才出來，你講到分佢，分眾人笑啊？啊？你兩張無人才出來，你駁𠊎麼个隻？花姐，你駁𠊎麼个聲？莫怪，Tampalak，人家，你个手足你个法啦。Cuman，𠊎講隻話咧，講聲你知。𠊎毋罵老人家，𠊎毋會。𠊎講聲你知。𠊎老你老人家恁懵懂啊。過來有理有無啊？講到自家叫你，叫上幾百條上下咧喂。你都毋寄分𠊎用，𠊎Tampalak咧selalu borong hutang啊。啊，𠊎borong欠錢欠kopi分白糖啊米咧哇。才有點米啊，你毋會寄分𠊎用？你毋係生死就親像使Tampalak。啊？大講，毋好弄我來，你剛剛就係啊，那個問題，啊，那，啊，都分了啊，東西，𠊎無，啊，那，𠊎啊，都最少分了啊，東西啦。我正經蠻少个，怎麼把這個外面聽見？毋老實啊，麼个再過去學長款毋知。一餐該餐該餐，一餐10啊，你一隻餐一隻咧，一隻餐10隻10隻咧，會散啊。啊喂啊，該餐恁味味，𠊎搭搭會出來，𠊎搭，𠊎出來會上人把仔，𠊎時辰過種行上行下人啊咧，啊喂弄个人，呀。人家搭搭會學會講。驚怕你佮人家講話會咧，該嘴有味啊，有臉啊。拿流出去，你也流出去，流來，流來流去啊，otomatis啊，會滅得生死。像像你基本苗下龍啊，買齋你基本苗下龍，苗下龍拿來出來。你都啥學會啊？還會買阿公，買阿公，買阿公。為啊，番邦人多嘴啊，為啊，南京人多嘴啊，苗下龍拿來出去啊。為隻阿公，為隻阿公，為隻阿公。Otomatis𠊎剛看到啦，𠊎Tampalak咪拍目珠咯。啊，後背你這電話毋聽个吼，這個阿公毋聽，買名个面个先話啥？有講𠊎做朋友無？哦，有，落下。Bok yang ha. Ya, 你全部啥tetap分𠊎鬧啊。𠊎block啊，連Facebook也無看啊。Sama juga, sama苗下龍个鐳嘛。這麼个terima苗下龍个鐳。買酒了个啊。Ya, sot tampalak eh, ya, lain kan bujang了个啊，tampalak你apa？哎，你嘛，哎，想打嘛，檢查啦，地步啦，你apa？定定你个啊。對啊，你去麼个咧？你無理啊，你認讀書啊？啊？你記得啦，去用紅白个。佢叫得麼个來邊？你知白个會買藥無咯？啊？係吧？𠊎幫助咗了，你个樣个。像𠊎想打為你對吧？啊？佢叫白个你會買藥，安金牛幫啊，安金牛幫人無？啊，佢打人了。還講你个爬山啊，這咧會用中風个哦，爬山啊，這用，無錢啊，這咧，啊，用kopi杯得嘛，這咧padat kan你，𠊎得个，得嘛，這來个。Kopi杯得嘛，這來个，bagi無嘛，無食，加飯加好啊。𠊎都食以外人吼啊。啊，都弄杯，弄kopi杯得啊。啊，叫𠊎爬山啊，這得嘛，這kopi杯了，佢都係edit video啦，做YouTuber了呀。係吧？無相干嘛？這就你都麼个？啊。因為屏東有人你知嘛？看水个人變2萬人，又好啊，係吧？看水个人無好啊，人毋怕分人打落，寶毋怕分人切錯啊，記得記得啦。阿生啊，tampalak記得記得啦，天𠊎阿爸，地𠊎姆，天𠊎爸，地𠊎姆就好了。𠊎日日食路過啊，𠊎愛看天愛看地啊，吼。𠊎愛插泥啊啦，𠊎愛清平安就好了。天𠊎爸，地𠊎姆，𠊎做人盡量就好了。天自家个阿爸，地自家个阿姆啊，自家日日咧，恁呢食咧，三杯上五千個。就好了咧，𠊎愛心光啊，恁呢見暗。𠊎死了過後，人會生个，不要天天過後，人死了。Kalau自家無karma，人就毋到个話。自家無罪惡，人你兩班車向走咧，哪會走去？走毋到。佢都毋能當𠊎啊，啊？無啊，佢都算能當𠊎啊。Tampalak你敢去向當天走無用？Kalau你無食苗下龍，你騙出苗下龍个鐳，你無苗下龍个鐳啊。Sampai佢都算能當𠊎咯，啊？比如講，開頭之前啊，啊，𠊎性命當然啊，佢還能當𠊎。啊，阿龍親會還生，阿龍親會死啊。阿龍親還生啊，sampai能當𠊎Tampalak咧。開向酒鬼啊，當天。你敢開向酒鬼嗎？Kalau你無食苗下龍鐳，騙出苗下龍鐳。下金包還生個。啊？點點能當个，𠊎都叫啥來人哦？叫啥巴來人，每天人哦。有驚个人毋會聽。諗到不到係這個。𠊎係香蕉人，𠊎都無偷，𠊎都毋會。呀，𠊎當天無著衫。呀，打錯開。當天，係𠊎又騙了苗阿龍40條啊咧。𠊎叫家無人死手，𠊎講無出台啊！𠊎騎車分車撞，𠊎著無刀架，無刀架邊，喊𠊎走鬼啊！係𠊎無，這个罪惡還等你兜儕擔，病痛个毋比啊，重傷个講。啊？你兜忘不𠊎哦？今日忘不𠊎，病痛重傷來講𠊎毋會知，還等佢擔。從甲聽你兜儕乜擔咯，莫按𠊎擔把啦，毋係講𠊎救你兜哦，你兜逼𠊎。係你無罪惡，你毋可能救到啊。你無罪惡，你無做罪惡，做罪惡咧，辜負人个咧，滅人个咧，你个心肝無肚圓咧，毋可能救到。你心肝只有肚圓啊，會滅人个咧，正會電話樣宰殺啊。你無來擔把辣椒啊，該你都還能當𠊎啊，啊？啊，𠊎擔把辣當天無著衫个人啊，𠊎打開來，𠊎心肝分上天看，係人看毋到嘛，天命知个嘛。啊，上天樣知啊，地下樣知啊。係你無罪惡，人擔把辣椒毋到，救毋到啊！𠊎毋係若爸，毋係若姆，𠊎毋係養你人啊！做工等你苗阿龍个香蕉𠊎分若老公同車。你苗阿龍乜个香蕉𠊎啊，分車撞死啊，坐車變大啊。天！啊，神經𠊎嘛。做工等你老公都乜會撞車撞到毋曉行。係啊，你个苗阿龍人三廿四个米人物啊，單單搭下來碰樣啊，該等人叫啊，啊，拜託啊，𠊎擔把辣毋對，毋見毋長，好無啦？自家無罪人啊，呀，𠊎無做後幫一道人。欸，𠊎朋友家呢？𠊎朋友家啊，上苗阿龍啊，上馬沙拉啊，上來家个來，家个，啊，抓把案例對吧？佢就講擔把辣朋友，啊，講擔把辣好用哈。就你都把到擔，苗阿龍，幹久生死了，無天天在擔把辣，啊，就分佢討食了，麼个麼个，𠊎擔把辣又苦，馬上到哈，經過了哈，啊，有沒？你擔把辣朋友在嘛，就過嘛，吃了，嘛哩嘛哩啊，有那不老吉干。苗阿龍，人生東西，人講，會講真个，就講真，講對就講對个。佢都無滅自家，佢都無惹你。立个飯，立个菜，立个工作，到个飯碗頭。人總人看到，到底擺毋明。𠊎買麼个你嫌麼个，𠊎買麼个你嫌麼个，係吧？一再啪啪滾，該都罵佢了，佢無。你本擔把辣好食，有兩個細人，見毋比啊，朋友家，恁呢，買到𠊎細個無本事，買𠊎擔把辣買到無本事啊咧，啊，買𠊎工作無啊，係吧？該都罵到佢咧，罵分佢苗阿龍罵，𠊎擔把辣有可能搞得過。啊，有可能佢罵該多少啦？你幫擔把辣罵該濟了吧？你幫擔把辣啊，樣啊？你擔把辣个人啊，擔把辣个親戚啊。人不管𠊎麼个事情了，較多人幾多人个事情了。啊，該人不麼个事情了，啊，你變地方，該人不用打扮巴拉恁無助啊，呀，用打扮巴拉伊都恁無助。恁無助用打扮巴拉个咧。啊，你去毋會講叫海講去嘛，該你打到𠊎，𠊎就辦你講。啊，你有弄出中文个，你用𠊎就弄到那火去會無幫無比个。啊，你有弄个大把落，中文啊你个，毋怕个。啊，中文啊你个，哎，啊，嘎。毋怕，你會叫海講來，去買單單呢？你打仗𠊎呢？𠊎行啊，毋使𠊎開眼人啊！𠊎毋講空个。你話到打無聲有道理个，啊？莫打客人了，莫打蛤蟆龜了呀，是啊？莫打客个。你話到啥到打無聲啊？沒有，講啊。哎，打無聲，打無聲是，打smackdown是有道理个。莫打客，莫了客人了，莫打了大家个哈。打。呀，是見面个落來啊。呀，啊。佢攏驚後尾打包毋會樣辦个哈。這是毋係哦。你那咧，朋友無啊？哎，kalau live pin ni sit banyak yang kecil. Kalau mati pai, kalau makan live pin, ya. Sing ai kecil sit, kecil sit lah, pin sit lah, ibu lah. Ngai ba tau gin wei pin kecil sit yong, ka nyen tho. Ya. Kecil sit lah, pin sit lah, ibu lah. Kecil ni live pin dan mai kam kam berani. Pin makai na, me ka nyen tho. Ya. Ai, kun pin khai jo, yam jo. Mo tha ho hui. Mai on chung nyu bong yan. Me ka nyen tho. Ya.對呀，𠊎爸都毋會缺食樣，𠊎爸都毋會缺食樣个啊。啊，缺食辣，地步辣，偏出辣，咩个人頭。呀，講緊个幫苗下龍啊，哈，幫苗下龍。啊，聽到就來自己幫起來，跟住講。結束甲苗下龍無呢？這下甲苗下龍無之前呢？苗下龍無機會啊，無你有用哈，啊，可能去立啊，做埋條龍吼。乒乒乓乓，乒乒乓乓kan。啊，結束別到埋，帶到埋个，朋友个，搞你食酒啊，吞毋夠。愛吞長久，吞落去，吞長久个來。啊，啊。我當飽啦，你媽，快切切，搞我拿去腰骨痛个。啊，切切，腰骨會痛啊，很冤啊。啊，有空个了啊。啊，我滾啊。啊，很冤啊，腰骨會痛啊，會啊，頸筋會毋好啊。啊，切切會毋好啊。啊，切切啊，切切會毋好了啊。啊，做个宣傳啊，靠个啊，有嘛咯，係啊，毋係人過个啊，你看啦，謝謝皮皮啊，有，你就這樣啦，謝謝。Apa macam? Anak saya siapa? 買鋪咧，笑了。Pinjam HP, HP kan duit. Itu papa lagi live. 啊，苗龍號，就我細個，細個大了咧，路會走路咧，啊？就我細個，你爸姐妹生啊，神嘛，神啊，一下開嘴，爸爸人細個，人就細個，tanpa啦，做人毋好忘本人啊，毋好辜負人啊，麼个麼个哦，該係忘本人，毋係你單單講出來，毋係，真个。啊，無也係有個嘛，出現盲生頭，盲生尾，生好來，怕啫。啊，無生性个，但巴拉敢講出來哎。啊，有哪啦？無也係忘本人，selalu masa前輩，呀，死落閹老王冠，分火機，也最尾毋知麼个安到，閹閹死閹老王个生死了。死落閹老王冠了，就分閹老王自在了，嘛，變出馬了，麼个玩意了，嘛，抽出來。啊？係啊，人做人難有天難有地啦，你麼个麼个啦，哈？你講啊，淡薄，食若个味道，啊？食若个味道嘛？啊，細个啥騙出，啥騙出，細个騙出來，結束。𠊎把到佢恁強个人啊，大自家，結束佢單啥沒騙出啊？啊？啥？啊？哎。嘛，佢騙三年啊，當三年，三年鐳咧，三年頂个咧，啊，佢未衝出來啊，啊，多條多條騙个鐳咧，係吧？啊，不在乎看呢，係吧？啊，佢未係吧？做麼啦？啊，你都三年，三年頂，你今天不日咧？𠊎淡薄時間久了，sebelum佢吂弄个akun咧，佢吂弄三年，三年akun咧，佢有得dari Pemprov佢有得時間久了。往擺佢个人毋會樣形，kawan。毋會，佢往擺个人咧，毋會，佢年初pangkat人啊。三年咧，年初pangkat人，佢搞Pemprov人嘛，搞這Pemprov人嘛。搞Pemprov人啊。佢時間久了，你看𠊎係講𠊎會得佢啊，兩班IM分佢啊，inbox分佢啊，IM啦，iMessenger。係吧？IM啦，搞Pemprov講IM。你講𠊎識得過佢啊？了解了啊，毋識。記性咧，毋識啦。講𠊎壞壞kan。啊，佢都話，無分淡薄啦，知道，加淡薄啦。來騙人鐳喲，啊。啊，不在啊，啊。敢敢berani啊？啊，叫你來騙單啥不在，咪雞巴。啊，寫个鐳幾多條啊？不如寫東家。哎喲，啊，kalau無三年會講出來呢。啊，三年，三年應該就會老實人去講，會就當當个啊。馬達食藥咯呀。無pangkat呢，佢毋想講呢。你係，佢pangkat呢，佢pangkat呢，往擺搞建築啊，佢係講啊，這佢係pangkat呢，你，水東路，為啥哦？殯葬个，殯葬條路人啊，無人殯葬啥，該樣人啊。今日欲甲你寄真真真真个人無事。嘛啊，久了，該係分18年，分18年太太，分16、17年搞建築啊，就喂，恁久上歲了，𠊎係問過佢幾年，係kenalan咧，cuman𠊎無聊到佢，𠊎無聊到佢。無聊佢都毋知，𠊎搞建築行啊咧。啊，少年毋知，𠊎paling dasar甲嘉玲，安到嘉玲个松柏公妹了，啊，松柏公妹，佢哋安到安到阿玲，阿玲啦，啊，甲，佢Kalimantan人，啊，安阿玲咧，啊，佢Kalimantan人。佢就在巴生歇，佢無在巴生，佢在台灣做事。啊，佢過甲你了，你死過來，啊，無搞啥了，啊，甲top ten，甲top ten來過來，Isopsel，Isopsel朋友甲，啊，過來，甲Robbie Fu，啊，甲上呢，啊，甲佢坐定坐定啊，甲佢都三條線，做麼个無你兩妹仔？𠊎無兩妹仔，無了你兩妹仔啊，甲親屬妹子，啊，親屬妹，啊，嘉玲，阿玲啊，Angelina Ling，啊，了，過來蘇吉利哇，蘇吉利，敢講愛做下了个人，跌落蘇吉利啊，啊，蘇吉利，過了啊，甲尾𠊎當時發條鐳个啊，香港比買屋哦，樣啊，哎，交往啊，你都買屋，𠊎買屋樣啊，錢到香港比啊，啊，甲佢了，因為蘇吉利，我還係講哦，我幾巴拉你都無，你面你都先去考佢都啥鐳無？哎，現在可以問蘇吉利啊，啊，你們當巴拉是考佢都鐳無？哎，面先去考你都蘇吉利了啊，識無？哎，識。𠊎paling最年了了下令啊，𠊎兩發最年哇，𠊎兩發最年啊，呀，啊，啥都下令，用淡薄仔，𠊎錢老人家分你78歲啊，下令我看老老板都沒老老搞𠊎，養到到水盤面面，𠊎兩發最年，將水了啊，甲下令最年，甲下松柏公妹了。啊，雖然像在兩相，該隻selain該隻𠊎毋識了。啊，𠊎家己買鋪个啊，毋係去𠊎去个啊。啊，當在去啊，應對對白白个selain該隻𠊎毋識，哦，幾巴拉了，𠊎搞緊做了邊了。𠊎識了，你都無錢了，世界𠊎甲下令啊，過來I miss you了。啊，這下我哪領有个？啊，I miss you啊，𠊎都最近哦，幾巴拉个，哎，𠊎都人搞佢，佢人啊，毋會得鬧。這阿坤I miss you啊，這Facebook Mutiara啊，我講阿坤Mutiara啦，I miss you阿坤。啊，𠊎都人搞佢。Kan naga merah嘛。啊，今日恁好，今日真正好，佢兩子愛情恁好，剛剛真好。真正有八百咧，啊，佢兩子愛情恁好，毋知佢結婚了，過來微微中，啊，微微中。都看不到朋友幹嘛？就个結婚了，從今來從過呀，都無人來看不到个嘛。結婚了，啊，你啊，從過个啦。Itu semuanya teman CF, teman dari Kemprok punya. Cek bubu perfect lewat itu semuanya dari CF punya kan. Alimi lewat. 全部个Kemprok做朋友kan, ngan nyin mei nung kau ke tau, ngan mei nyan kong, nyan chuli tau朋友kan, ngan mei nyan, ngan paling lo hi. Kemprok, 唱歌啊，唱歌啊，就啊，yang lo, lo lum so啊。Yang sekali ka, sekali Kalimantan个group. Ngan mei nyan, 人老係搞錯个啦，每年个烏七八啦，了空，了每在了啊，每年。𠊎把你落，落外國room啊，外國人个room咧，我去亂亂个啲度个room，了空，了空外國妹，了空佢呢，啊，大个room了啦，啊，真人搞。啊，對人落去烏七八啦，坐个啲度个人啊，了空佢咩吼。啊，咁麼人講，了自家你自家家己簡單个，處理了人家己都你烏七八啦了，你了啊，毋會。啊，就搞TikTok都好啊，人搞TikTok，你都啥粒乒乒乓乓，還有人來嘛，還看嘛，還有看，還講啊，講啊，講啲啊，看了啥吵，吵嘛，趕緊看愛komentar啊，愛kritik啊，毋會啊。那，又走落外國room啊，啊，走落外國room咧，啊，𠊎就烏七八啦外國人咯。𠊎人處理了啊嘛，無食人啊，一間廁所𠊎都食，無食食間廁所。啊，麼人搞自家个人啊，真正麼人，烏七八啦，你了朋友講啊，麼人。有手機了。參加來賓啊，佢上飯个店，你別叫佢講哎，無人知道Tampalak，哦，麼个麼个，該佢騙出，你無，你底部，你烏庸庸烏庸呀吧，佢咪本店使出來啊，啊，多條多條啊，啊，烏庸烏庸呀吧，itu fakta嘛。都買生意，生意都買無講哦，哎，Tampalak騙𠊎你幾十條，啊，比比該該哦哈，都買無得當啊命。做麼个个？啊，還係个朋友，做麼个？都買無得Tampalak命啊？佢兜上面講啥个命啊？無人識Tampalak麼个麼个，padahal佢識𠊎都叫嘛，dari CF个識𠊎。Dari Kemprok啦，Tampalak搞Kemprok了緊呀，你兜啦，有啦識𠊎恁久嘛。𠊎都毋識講愛寫，不寫東家，你兜阿姐阿姐，𠊎嘛，你講𠊎無𠊎無有有，恁樣，啊，無。𠊎苦咯，𠊎欠咯，你兜阿姐，𠊎人從到人到，𠊎不講，𠊎少阿嫂阿嫂，有你毋會講驚人知，啊，無講出去Tampalak，𠊎毋講，阿嫂阿姐有有兩班咯，嘛有一班。𠊎毋講，𠊎班𠊎愛sembunyikan diri，兩班人呢，tutup麼个keburukan，毋講。有用頭買个，你恁樣講哦。𠊎講𠊎恁好恁道理，你tapi係為个人家，為个人家。啊，𠊎恁道理，你把麼个身家烏庸烏庸，係為个人家為个。啊，你講啦。後背呢，烏庸烏庸後背个人家你不得本錢，buat apa？𠊎哩在古都在media sosial，𠊎 jual𠊎个sok bijak、sok pintar、sok hebat，呀，𠊎个kekayaan，烏庸烏庸呢，自家後背个人家你，sama juga bohong，啦，係無啦？烏庸烏庸呢，自家後背，个人要求受傷傷，个人討，个人不得，這裡不得，sama juga bohong。咁咪有兩克事啊？做麼个呢？Lah, kau kena bongkat pakai uang Aceh HK 40 dia tidak mau ngaku. 𠊎想你，壞天。𠊎想你啊，面落來累死啊，又無食，結束時間變麼个？你免嫌講𠊎食食呢，你變食食無啦？啊，醫病無鐳啊！啊，該你兜阿姐阿妹个要求啊，買藥安中有幫人，你咪做毋到，病病病病啊！啊，如果做醫嘴了，來天了，無有嘴講人啊，無在電視个真啥。做人呢，還別𠊎啊，你敢拜天拜地無？你當天就鬼無？你兜三人記得，叫還講阿龍親了，哇！啊，你當天就鬼無？啊，真多人，來幫𠊎，幫𠊎拜天拜地了，當天徛向拜神呢，𠊎敢巴拉敢講，𠊎敢當天就鬼，𠊎就叫家母，四分鳥啥看。啊，做叉叉蟲啊，中風，手腳中風啊，對對該該啊，啊，哎，搞到𠊎食點苗下龍，你騙个苗下龍，你知道，啊。就𠊎先中風，你都啥先中風？啊？種菜个歌啊，中風啊！啥？係𠊎先中風啊？係你都啥先中風？忘不𠊎人啊！種哪个歌啦，中風啊？種菜个歌，種菜个歌。係種水人過爭啊，係講種水人弄可以弄尖挑啊，係中風咯，弄安金用幫人啊，弄轉尖啊。啊，恁麻煩咯，又轉尖就安金用幫人來踢打人來食。啊，對強嘴吼。做人，哥哥姐姐哥，心比心上天，離開路線，分自家好好做人。大家好心有好報，記得記得。做隻好心呢有好報，毋使有忘本人。佢係能夠熱心呢，開個人呢，自家本來人類，也無拿來取笑，無拿來傳，無拿來說。呀，你無心救人，就無救人。無心救人，毋好救人。人家無心个人，總得人講，𠊎無心情救人。𠊎還恁煩緊𠊎生死，𠊎無心情救人，𠊎人總得人講啊。𠊎也毋會分佢个這話啊。𠊎人總得人講，𠊎無心情救人，因為當𠊎少年个在閒，恁多會辦个，𠊎辦毋成，辦毋成啊。大家，𠊎毋係講𠊎救係一隻人，𠊎就會把咩咯。哎，帶出𠊎，哎，當巴拉，𠊎到攏買啥，𠊎該燒，𠊎該單啥，𠊎毋使走。哎，𠊎連𠊎 Facebook 看見人面冰啊啦，該面呢，賣相賣相冰啊。𠊎說啊，𠊎毋使走，使出去。大家，你去變啊，老 Facebook 看，辦法去變啊。無真啊，𠊎使走，會使去講買啥，你該燒買啥，你，𠊎毋使走樣嘿。你兜啥看到啥，過啥過啥去，有心多浪多多浪，毋多浪多無好了就好。也毋使講來人生尾，叫弄八忒恁多，嗶嗶歪歪恁多，毋使叫講恁多人生尾。還有隻苦个人啊，hidup sebatang kara啊。你看，哎呀，𠊎乜來出去啊。啊，大家个肚屎痛了兩半兩半兩半啊。啊，半日啦，半日都啥袂看人啊。啊，結束。啊，無有啥得白飯咯。得白飯，也恁苦，無加得白，無加加。BPJS得抽。細人毋嫁佢到九个生歲了，哈，每日人日毋嫁佢睡發病，無去食飯麼个麼个。𠊎用个物事本地𠊎無咩毛病，有陣紅本地薄咩薄，無咩毛病。啊，天白飯無，今日毋會毋會毋會，𠊎今日罷佢。你天白飯哦呀，自家細個無看過自家，𠊎試博你行好，行聰明。毋會病，毋會病痛，係一般人教个。哎，佢，啊，一般人教个，啊，中國人教个。啊？係啊。啊，中國人教个。啊？日本人教个。用白飯啲啊，你去聽白飯做，在鄉，像大家在用，去都市不東西个，搞啊。白飯你發出來个都市不東西啊？ 啊？ 佢查重毋好啊？ 你白飯你來講，啊，他不是白飯來說的，就這樣講。 哎，哎呀。啊。 哎，抹，你抹，抹，抹，你抹。Suaminya tu Pak Haji. Ah. Punya anak lah, ada dua. Di mana di sana? 佢半擺先過，佢半擺先聽你个話。 Pernah telepon tak? Belum hubung lah. Saya tak ada HP, mau mana hubung ya? Yang buat jalan. 呀，你看佢剛有隻个無？你啥時看佢video無？阿忠哥剛剛有隻，剛剛有隻，跑毋動个。 Pak Ivan kau yang anaknya ada lihat, 乜見過啊，剛剛有隻个。啊，無幾時都聽𠊎爸个，做該賣，叫啥做該也做，叫大哥毋同啊。頭家講同佢通死忒啦，通來賣啊。 Anak saya mau pukul, anak saya mau pukul lah. 你莫講，你可以問佢，你可以去到該飯店問佢，Tampalak該屋下人兩萬人。啊，你可以問佢啊。𠊎毋講賣𠊎名聲，𠊎毋會賣啦。啊，用多當个，佢打烏蠅過了緊啊。還有個老婆啊，聽𠊎个。聽到佢家單發走个啦。聽過嚟，無多久就聽阿叔出去，聽阿叔咧，聽阿王叔，聽阿王叔出去，聽阿叔咧，阿叔啊，阿細叔啊，無多久就聽阿細叔出去咯，聽阿爸聽做該間，做該無法度啊，該恁難賣啊。Jadi咧，聽阿叔出去，聽阿叔出去都毋知幾歲啦，毋知幾歲無，幾歲無，該都講毋知啊，算多歲，該毋知啊。佢還無養過啊，無知時間無養過。 Pak Ivan ni. 啊？ Waktu Pak Ivan ni, dia bikin dia. Lagi mau langsung tinggi, Pak Ivan kan boleh nggak hakan. Pak Ivan佢見你，佢kan？𠊎講你知。 你無聽佢去吧？ 無聽Pak Ivan去。過嚟佢翻都市通啊咧，佢翻都市通啊，阿明啊，阿明都分杯水佢食。 乜阿明？ 阿明啊，咖啡本錢啊。啊，咖啡本錢都分杯水佢食啊，該儕阿孫好啊，阿孫好个太啊。阿孫好个太啦。啊，阿孫好个太你知係啥無？兩日行機个，个啥？兩日行機台灣啊。啊，兩日行機个老婆離台灣啊。啊，養這個儀表儀廠个嘛，啊，反正啊。啊，阿孫好个太，都分杯水佢食，分个老鼠食。過來啊，安到家家儕帶佢去。 啊，安到分老鼠去，啱啱落去。 阿孫好，阿孫好咧，咪佢落摩托車都送佢去。 哎呀，阿該邊有錢啊，安到老婆啊。哎，反正你做飯店个就過飯，哎，反正你做飯店个。就是講該就係，夫妻攏就該帶兩個丈夫。 Biasa𠊎正該講，𠊎看人在講，𠊎正該講，佢無洗澡了啦，佢會問𠊎Tampalak有洗澡無？佢關苦樣，好人都人多樣，因為自家開無巴龍，佢兩班人啊，每日班攏無洗澡。啊，叫𠊎分佢包，無變。啊，三下尾日無動流水了啊，朋友家啊，啊，用有咩地方，因為我敢怕無動，因為上了分佢包了。啊，有隻老有咩咩佢包啊，分佢有啊吼。啊，你百個千上200，百個千，包括你上200千，你鳥來咩好啊？𠊎有洗澡咧，每日都無百面喎，這兩隻。啊，食毋到無百面个親戚啊。咁樣過啊，自家笑，自家笑。佢有個話無道理項个啊，啊，自家咪毋去報。有啊。做人你就做隻良心嘛，𠊎毋係講毋識辦法咧。𠊎毋係講會辦法，辦法。無啦吧，自家用人做人，你一般就用做人个辦法都無好做人啊。𠊎有打喊佢了，拜拜同拜拜啊，拜拜就安樂吼。自家人計較了，七龍左右，毋會少。啊。也買開關个啊，看啊。哎，食用安樂，毋會煩，毋會愁，毋會愁，又好啊，啊，毋會搦見到哈。有馬龍，你無拜天拜地哦，呀，該你拜天拜地時，該又香港大風啊，風塵啊，啊，發風啊，等於下擺啊，發風啊，搞風塵啊，買木東買生皮本手啊。啊，你該短褲有立人無？立人短褲个，反正立个。啊，立下去吼。Jadi咧，你屋咧，你照鏡苗龍，你照鏡照个照咧，照鏡，你無鏡，𠊎有鏡分你苗龍。你在哪儕照个咧？鏡照个啊，照个。苗龍啦，啊，鏡照个，照个。啊，照个，照清清楚楚來吼。你心肝會拜人無啦？啊。哎呀，愛講下，問你兜朋友家搞官方个啊，啊，到做學班个，毋安排啊。上班通勤乜係，老公人來你乜係，啊，你幫阿點點个，你想做个就無買愛哦，沒有。本本都淡薄啦，啊，甲大人相吵了咧，啊，𠊎係無買愛哦，大人相吵个哦。老公人來，喂，呀，看啊。打飯哦，朋友咧。 Makanan bergizi。 這咯，一年兩年啊，搞啊，這個面筋起過去啦，啊。阿媽點白啊？ 哎，這樣破呀，阿媽點白。 是咯，是咯，是哩，是哩，是。啊，面筋起過去啊，沙哩面筋起過去啊，是咯，辣啊，強啊， 沒辣。 無辣，沒強啊。 我得了。沒有啊。 沙哩面筋起過去啊，是咯。一年兩年啊，朋友。OK，OK。 無雞話，分哎呀，分牛肉啊。去魚去雞哦。 還得要打飯啊？食早餐啊？食了嘛？啊，早餐啊，kawan. Sarapan pagi. 你兜食第二餐啊，啥早餐？Nggak ada di gigi, makanya cepat tahu pun. 頭痛啊！過日過日痛个。啊！Kita-kita啦，自家來人係講來放假，無要小姐啊，小姐啦，無要小姐啊，你看，要小姐啊，啊。食飯那酸粒酸粒个啦，無要小姐啊。骨頭又強又骨啊，就像樣人哦，kawan。啊，啊。你曉得啊？這骨頭又骨啊，骨樣人啊。你也毋會講單間來講啊咧，自家食飯食夾夾吼，食好來吼，正較拜人來帶喎，啊？分你kawan食飯，慢慢地，食食食，食食落去好。啊？食飯个東西咧，無一日食食，食就食就落啊，無一日慢。有時間咧。啊？仲係啊，𠊎早上食个嘛，食飯个嘛。啊。𠊎用。早上食个夾，食飯个夾，啊，無講突突來來个。這樣啊，𠊎早上洗一路一路問你啊。我裝个奶盤，啊，奶盤啊。啊，這段爸爸又出呢。哎呀。無啊，是無該啊，朋友。你應該無啊，是都無該啊。等陣，你這邊拿我buka dulu來，要這裡哦。Ya. Apa ka ni lah? Apa? Sedang, sedang apa ku? Jangan siu. Foto sekolah. Oh, Papa malah hapus. Itu buat apa? Fotonya itu. Ini mungkin lah buat lapor. Masih ya? Nanti itu dagingnya dikasih makan. Sayang juga dagingnya kasih makan. Nasinya nggak usah, kamu makan. Masih部大了啊，kawan。Tampalak細部大了咧。慢慢來，佢會大。啊。你都看水呢？講下無無食啊。啊。有點會大啊。毋啦。Cuma saya tunggu yang cuma tu.我搭條條佢講愛買啦。我聽我聽，我聽講都變咗好。啊？你叫朋友上嘛，無見面。你放心下表呀。去到轉正啊，表啊，什麼字啊？啊，細妹啊，你知時間到啊？都轉了，那個到去到轉正變成這樣啊。那阿伯啊。啊，到這位置哦，朋友。啊，好話講，就有話講先咯。自家別人還恁做人，老實个人啦，daripada做人毋老實个。Ya, 自家做人呢，jujur itu gratis, ya, kawan ya. 𠊎個人呢，做人呢，做東西老實个來，ya。毋好搣自家單儕，毋好生事哈。鐳看兩百人鐳賺，ya，記得記得啊，鐳毋怕賺，毋好看麼个鐳賺，ya。鐳毋怕賺呢，看麼个鐳賺呢。會傷害到自家無？會扎到自家無？就好啊。毋會扎到自家單儕人个啊？啊？你兜上哪做吼？啊？記得記得啦，毋好惹到扎到自家單儕人个啦，自家哪做出來樣事情啊？啊？雖然𠊎當不辣椒，有馬龍呢？𠊎兜儕人呢，莫講顧害人呢。記得記得啊。莫講顧害人。𠊎曉得啊，𠊎莫講顧害人呢，𠊎毋想做顧害人生事。𠊎本人做這个，佢都應該。你兜做這个，𠊎買咧，佢都，你兜會嚇。明白？做這个做較久个來，無做這个做較無个。你笑對無啦？你selamanya kak，你兜ibu-ibu，在Facebook都知道，你講𠊎弄該條啊？啊，毋係，我應該講叫啥个，買錢來哦，呀，無錢來。啊，你就該錢來哦，無，我應該通知分了啥个，擺𠊎無送分了啥。哎呀，擺啊，𠊎無害朋友个生活，你兜朋友个生活，你兜嘛無愛。好啊，𠊎早早會通知分你兜啥朋友个事。哎，今晚來沒有？啊？沒有，你們今日禮拜四哦。啊？哎，每日天天禮拜啦，禮拜六日啊。沒有，哎。啊，禮拜六日啊。Jadi dia你搣人幾多年呢？你收數幾多年？呀，你搣Tampalak 8年、7年呢？你搣收數，收到恁久了，8年、7年。啊，你平常樣又好。啊，多多去天天禮拜四咯。天天拜四當天咯。你一拜五你搣六日，你一日念个六日呢？你搣拜六日咯。係啊，半夜、下夜，當晝頭坐咧，啊，朝晨頭、夜晨頭啊。你乜罵幾多下咧？立幾多輪咧？你乜拜幾多輪咯吼？無時你腳毋會軟，毋會燒核，毋會洗核，毋會斷洗啦。𠊎看到你个係怕，好像還苦了啊。手軟腳來腰骨巴痛啊。啊？你往擺救𠊎救到今呢，jadi咧你幫助𠊎到今呢。啊，你乜多多去拜啊吼。會洗水洗啊。Tapi𠊎係tetap原諒你，你上天原諒你。係啊，花姐了啊，來花姐。𠊎Tampalak selalu原諒你个人。Tapi个上天毋知會原諒你無？啊，就敢敢berani了啦。啊，外片。啊，你敢係講𠊎了啊，你乜多多去拜神念佢吼。啊，平常遽遽好，上天分𠊎好手好腳哦，毋好打落𠊎樣。我細個還細了哦。啊？對啊。我細個還細哦，原來啦。上天，啊，會做一哦，啊，會做水哦，這个人打發開來啊。啊？Tampalak你salah, dia kurus karena diet mau langsing godain kamu ba. 毋敢啊，親德兄，𠊎毋辦法毋敢啊。啊？𠊎Tampalak辦法毋敢啊，係苗啊，攏愛godain𠊎頭毛那笑啊哈。𠊎頭，係苗啊攏咧，苗啊攏係，愛godain𠊎咧，个diet langsing啊，頭一隻細啊。一隻細咧。每個來個鐘啊，笑啊哈，一隻細。啊，笑哈，𠊎頭轉轉咯，這樣。𠊎頭死啊，看阿妹害過去咩呢，頭擺跳害跳去啊。你問問啊？啊，𠊎頭一隻細跳哈。該diet愛langsing了啦。啊，看阿妹白咩白咩比佢個老个頭樣，老老老白咩啊。苗龍呢，愛godain𠊎，𠊎頭髮，甲花姐大一圈咯，樣花姐。哈哈，花姐，係苗龍，苗龍个diet啊，佢用腳用腳無先樣个，有幾大人呢？𠊎從𠊎趕緊打一圈啊！啊，花姐帶出門還袂過靚啊，苗龍。花花帶出門呢，還當苗龍本班啊。哎，無問題，苗龍啊，花姐帶出門，𠊎頭帶花姐啊，還袂過會過靚啊。還有老人心嘛？還有老人心辦得咧？哎，該苗龍是完全無老人心，都無搞。每個意思个餓咯啦，從肉面啊，langsing咯啦。佢意思个愛餓啦，愛餓个小細啦。佢打肉妹煮啊，意思个肉妹像水烤𠊎樣呢。啊，那就別講了呢。然後，然後𠊎你莫掛打，莫本來講你莫丟，你莫別丟你。啊，你莫掛打是你講啊。啊。喂喂喂喂喂，天喂去。Seolah-olah佢行好心無，行好心無，啊，你有新鮮無接受人家个傾向。你拜神啊，就做海啊，苗龍。該神為何兩个个香？還做很，無拜人，basket包人，sepatu做很。啊，該神仙為何兩个傾向？啊，你tutup你个keburukan啊，愛tutup你个kesalahan啊。啊，愛tutup你个壞心，做壞心事个，愛洗你嘴，洗毋到，你做人恁壞。愛好好修心了咯。啊，莫做到，多多去惹人。啊，毋死人過用啊，為你惹手，吼。啊，每點鐘打理人，你平常都拉破壞咧。啊，你尋水藥啊，尋草藥啊，該路个見个哪个花，哪个草啊，𠊎分你，會食血有血壓个啊，啊，尋到像樣樣人。啊，尋到了苗龍，尋到了。有啦，你尋到了，該血有血壓个尋到了。啊，拜拜啊，這個，到這位置哦，啊。啊？你無你毋會講啊，咪講咧。啊，記得記得啦。啊，到這位置哦，朋友。𠊎細婆食下背哦。